10 นิ้ววันตา ขอกราบไหว้สา มายังพระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันเป๋นตี้เปิ้งสูงสุดของหมู่เฮาจาวพุทธตังหลาย ขอน้อมไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้ได้เข้ามาฟังกับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซางของเฮากั๋นเป๋นประจ๋ำ เจ๊าวันนี้เฮาก็ได้มาตั๊กตายกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง หลังจากตี้เฮาต้องรายงานตั๋วก่อน หลังจากตี้ได้หายไปแหมเลาะ หลายติ๊กตวยกั๋นเนาะ ก็อย่างว่าน่ะ ศรัทธาญาติโยมตังหลาย เฮาจ๋นป้อว่า เออ ต๋ายละ เยียะใดดีนี่ อินดูกึ๊ดตึงหาศรัทธาญาติโยมกั๋น เปิ้นก็รอฟังกั๋น ไอ้เฮาก็ติดก๋านติดงาน โอ้ย อี่ป้ออี่แม่เอ๋ย มันหนักล้ำหนักเหลือ เปิ้นฮ้องว่าวันคืนล่วงไปล่วงไป บัดนี้เราทำความดีอะไรกันหรือยัง นอนหลับตื่นขึ้นมาก็ผ่านไปแหมวันนึ่ง อายุก็สั้นไปแหมวันนึ่ง มันโลงไปโลงไปก็เหมือนใบไม้นั่นแหละ ศรัทธาญาติโยม อี่ป้ออี่แม่ ก็เหมือนใบไม้มันอยู่สูงสุด แรกก็เป๋นใบอ่อน พออยู่ไปอยู่ เมินเข้าเมินเข้า วันคืนมันโลงไปโลงไป มันก็โลงโรยต๋ามกาลเวลา มนุษย์คนเฮาก็เหมือนกั๋น นอนหลับตื่นขึ้นมา หื้อเฮาพิจารณา เออ โจคดีเฮายังมีโอกาสได้มืนต๋า ได้ลืมต๋าผ่อโลกแหมครั้งนึ่ง ได้มีโอกาสได้หายใจ๋ ได้อยู่กับเจ้าหมู่เจ้าฝูง เปิ้นร่วมโลกแหมวันนึ่ง หื้อเฮาหมั่นพิจารณา เพราะบ่ฮู้ว่าวันใดคืนใดเฮาจะโลงโรยลงไป จะหมดอายุขัยไปเมื่อใดเฮาก็บ่ฮู้ เปิ้นถึงบอกว่า ระหว่างเวลาตี้เฮาเนี่ย ยังมีจีวิตอยู่ ยังเดินเหินได้อยู่ ยังทำอะหยังได้อยู่ หื้อเฮาหมั่นทำคุณงามความดี สร้างบุญสร้างกุศลกั๋นเอาไว้ บ่ต้องไปรอวันพูกวันฮือ บ่ต้องรอวันนั้นวันนี้ ผัดวันประกั๋นพรุ่ง รอไปเฮาบ่ฮู้ว่าเฮาจะมีโอกาสได้มืนต๋ามาผ่อโลกได้แหมครั้งนึ่งก่อ ในเมื่อเฮามีโอกาสบ่ต้องผัดวันประกั๋นพรุ่ง บ่ต้องไปสืบมื้อสืบวันมัน มีโอกาสทำไปเลย บ่ต้องไปรอเวลา มันอยู่ตี้ความพร้อมของเฮา เฮาพร้อมเมื่อใดนั่นแหละเป๋นเวลาตี้ดี เป๋นวันตี้ดีตี้เฮาต้องทำ บ่ต้องไปรอ เวลาเต้าอั้น เวลาเต้าอี้ ค่อยทำเอาฤกษ์เอาชัยเอางาม มีโอกาส มีเวลา ความพร้อมของเฮา ก๋ายพร้อม ใจ๋พร้อม ทำไปเต๊อะ มันบ่ผิด เพราะว่าเฮาได้ไปทำคุณงามความดี เฮาบ่ได้ไปทำหื้อใผเดือดร้อน เพราะฉะนั้นเนี่ย หื้อเฮาหมั่นพิจารณา จะไปประมาทในก๋านดำเนินจีวิตกั๋น ศรัทธาญาติโยม อี่ป้ออี่แม่ เพราะวันพูกนี่เฮาก็ยังบ่ฮู้เลย ว่าเฮาจะตื่น ได้ตื่น มีโอกาสได้ตื่นขึ้นมาก่อ บางคนก็หลับโลดไปก็มี บางคนก็เกิดอะหยังต่างๆ ขึ้นมาก็มี มันเอาแน่นอนบ่ได้ ระหว่างตี้เฮามีจีวิตอยู่ เฮาหายใจ๋ได้ เฮามีเรี่ยวแรงอยู่ เฮาทำหยังได้ ทำไปเต๊อะ คุณงามความดี บุญกุศล เฮาทำ เฮาสร้างเอาไว้เลย เมื่อมีโอกาส ก็เหมือนข่าวตี้ 2-3 วันตี้ผ่านมา ตะวาวันซืน อาตมาภาพก็กึ๊ดว่าศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย คงจะหันข่าวกั๋นแล้ว เฮาหันแล้ว โอ้ สะเทือนอกสะเทือนใจ๋ ละอ่อนน้อยขับรถจนตุ๊เจ้าเดินธุดงค์ โอ้ เป๋นข่าวตี้มันบ่น่าจะเกิดขึ้น เฮาอู้ เฮายังขนลุก มันบ่น่าจะเกิดขึ้น แต่มันก็เกิดขึ้นได้ ก็ถึงบอกว่ามันอะหยังบ่แน่นอนดอก ตึงวันเนี่ย มันบ่มีอะหยังเตี้ยงแต๊แน่นอน มันเปลี่ยนแปลง มันเปลี่ยนแปลงได้ตลอดทุกๆ วินาที พระธุดงค์ เปิ้นก็ปฏิบัติกิจของเปิ้น เปิ้นไปแสวงบุญจาริกไปเดินธุดงค์ เปื้อขัดเกลากิเลสของโต แต่ใผจะไปนึกไปฝัน ไปกั๋นเป๋นหมู่เป๋นจุม ไปกั๋นตึง 30-40 ต๋น เดินเป๋นแถวสง่างาม แต่เหตุตี้บ่นึกบ่ฝัน มันก็เกิดขึ้นมาได้ โชว์พริบต๋า เฮาหันในวิดีโอแล้ว อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย กระพริบต๋ากำเดียวบ่ดายนี่ หายหมด เนี่ย มันเกิดขึ้นได้กู้สิ่งกู้อย่าง เฮาต้องพยายามตั้งสติ มีสัมปชัญญะอยู่กับโตตลอด บ่าเดี่ยวก็เป๋นข่าวเป๋นคราวกั๋น ก็หลายเสง เสงแตกออกมาก็หลายอันหลายอย่าง ก็แล้วแต่กระบวนก๋าน เฮาบ่ออกความหันหยัง แต่เฮามาหื้อศรัทธาญาติโยมลองมาย้อนมานึก ตึงหมดตึงมวล มันมีเหตุแล้วก็มีผลของมันเอง มีเหตุมีปัจจัยของมัน ก็แสดงว่า จาติแล้วหรือจาติไหนก็ต๋าม เปิ้นเกยได้มี ได้ทำกรรมมาตวยกั๋น จาตินี้ถึงได้มาปะมาปบ และถึงได้มาเกิดเหตุก๋ารณ์นี้ขึ้นมา กรรมเวรคนเฮา ศรัทธาญาติโยมตังหลาย ถึงบอกว่า พระสัมมาสัมพุทธเจ้าของเฮาเปิ้นถึงได้บอกว่า เวรกรรม เจ้ากรรมนายเวรกั๋นน่ะ มันมี มันจะมาตอบเฮาแบบใดอย่างใด อาตมาภาพก็เกยอู้ไปหลายครั้งแล้วว่า มันมาในหลายๆ รูปแบบ ในเรื่องของเจ้ากรรมนายเวร มาแบบหันโต มาแบบบ่หันโต มาแบบหันโตก็คือมาในรูปแบบของกู้โผโตเม เป๋นลูก เป๋นป้อ เป๋นแม่ เป๋นญาติปี้น้อง เป๋นตี้ผูกพันกั๋น อายตนะกู้สิ่งกู้อย่าง ใผทำอะหยังไว้ มันจะดึงดูดเข้ามาหาเฮาเอง เฮาทำกรรมอันใดไว้ กรรมนั้นมันก็จะดึงดูดมาตอบสายเฮา บ่ตันจาตินี้ก็จาติหน้า จาติไหนมันก็ผูกขาด เป๋นเจ้ากรรมนายเวร จองล้างจองผลาญ จองกรรมจองเวรกั๋นอยู่ตลอดเวลา เนี่ย เพราะฉะนั้นแล้วเนี่ย เหตุก๋ารณ์ตี้เกิดขึ้นนี้ก็คือเป๋นผลพวง จาติไหนจาติใดเฮาก็บ่ฮู้ มันได้มา ถึงได้มาต๋ายหมู่กั๋น แล้วละอ่อนน้อย อายุแค่ 11 12 ก็กึ๊ดผ่อเต๊อะ เฮาบ่อยากจะนึกว่าละอ่อนน้อยเนี่ย จะต้องสร้างบาปสร้างกรรมแหมเต้าใด เขาจะได้ฮับกรรมอะหยัง เฮาก็บ่อาจจะสันนิษฐานได้ ตี้หยิบยกมาเล่าสู่ศรัทธาญาติโยมฟังกั๋นก็เพราะว่า กรรมเวรคนเฮามันมีจริง เจ้ากรรมนายเวรมีจริง เพราะฉะนั้นเฮาจะไปประมาท จะไปหล้าสา กู้สิ่งกู้อย่าง ช่วงเวลาแป๊บเดียว ก่ำลังอู้ ก่ำลังกิ๋น ก่ำลังสังสรรค์กั๋นอะหยังต่างๆ นานา เผลอแป๊บเดียวเหอะ อยู่คนละภพละจาติเลยก็มี มันก็มีหื้อหันบ่อยๆ อย่างในเขตนี้เฮาก็บ่ฟันธงหรอกว่าใผถูก ใผอะหยังอย่างใด หื้อกระบวนก๋านเปิ้นได้ตัดสินกั๋นเอาเอง แต่หื้อศรัทธาญาติโยมได้ฮับฮู้เอาตวยว่า มันมีเหตุและก็มีผลของมันเอง กู้คนต้องมาจดใจ๊กรรมกั๋น ก็ได้หยิบยกมาหื้อศรัทธาญาติโยมเฮาอู้แล้วเฮากัดอกศรัทธาญาติโยมตังหลาย มันบ่น่าเกิด มันก็เกิด แต่ในเมื่อมันเกิดไปแล้ว เฮาก็พยายามแก้ไข แก้ไขอย่างใด แก้ไขก็คือเฮาได้บทเรียนแล้ว อย่างเรื่องละเอกละอ่อน ก็บ่สมควร แต่ความฮ้ายความซนมันก็ต้อง แต่มันก็เป๋นข้อคิดอย่างนึ่งว่า อ้าว บ่เกยขับรถเลย แล้วขับไปได้อย่างใดเป๋น 10 กิโล มันก็มีเสียงแตกหลายๆ อย่าง ก็เอาไว้เป๋นบทเรียน เอาไว้ศึกษากับละเอกละอ่อน ใผมีละเอกละอ่อนก็ระมัดระวัง ดูแลหื้อดี นี่แหละ อะหยังกู้สิ่งกู้อย่าง มันเผลอบ่ได้ ละอ่อนมันก็คือละอ่อน ยิ่งอยู่ในวัย 11 12 13 ก่ำลังอยากฮู้ อยากหัน อยากลอง ก็ยกหื้อเป๋นหน้าตี้ของตังเจ้าหน้าตี้เปิ้นจะจัดก๋านคลี่คลายอย่างใด ก็ต๋ามกระบวนก๋านกั๋นไป เริ่มต้นด้วยข่าวตี้เศร้าหน่อย ก็ฮู้สึกหดหู่ใจ๋ ก็ติดต๋ามหลามโตยกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบางกอก เจ๊าวันนี้เฮาก็ได้มาตักตาย มาอู้มาเอ่ย มานำเอาปกิณกะข้อคิดต่างๆ มาอู้มาเอ่ยกั๋น ใผตี้ก่ำลังเข้ามาฟังรายก๋านใหม่ หรือฟังประจ๋ำเป๋น FC กั๋นประจ๋ำก็บ่ดีละ บ่ดีลืม ใผผ่อรายก๋านตังใด บ่ว่าจะเป๋นตังช่องยูทูบของตางสถานีวัดฝายหิน หรือว่าตางเฟซบุ๊ก กลุ่มไลน์ต่างๆ ตี้กดไลก์กดแชร์ หรือว่าจะเป๋นตางวิทยุเนี่ย วัดฝายหินของเฮา กดไลก์กดแชร์กดติดต๋ามกั๋น เพราะอย่างน้อยเฮาก็ได้แชร์ธรรมะหื้อกับคนตี้เปิ้นบ่เกยได้ยินได้ฟัง เปิ้นได้ยินได้ฟัง เปิ้นนำไปปฏิบัติ เปิ้นได้ข้อคิดต่างๆ ได้แสงสว่างจากธรรมะ เฮาก็ได้บุญได้กุศลกับเปิ้น เป๋นก๋านสร้างบุญสร้างกุศลอยู่กั๋นในบ้าน กู้สิ่งกู้อย่างมันอยู่ตี้ใจ๋เฮา ก่อนใจ๋เฮากึ๊ดดี ทำดี อู้ดี กู้สิ่งกู้อย่างมันเป๋นบุญเป๋นกุศลหมด ก๋านทำบุญบ่จ๋ำเป๋นจะต้องมาทำอยู่ในวัดอย่างเดียว จะต้องไปทำบุญตี้วัด ทำตี้ไหนก็ได้ หื้อกายหื้อใจ๋เฮาพร้อม เฮาทำได้ มีโอกาสได้ทำ ทำไปเต๊อะ ก่อนตี้มันจะหมดโอกาสจะได้ทำ เนี่ย ศรัทธาญาติโยมตังหลาย ตี้หายไปนี่ก็บ่ได้ไปไหนหรอก กึ๊ดเติงอะ ศรัทธาญาติโยมอยู่ โดยกิจ โอ้ จะเล่าฟังศรัทธาญาติโยมตังหลาย มันเป๋นอะหยังบ่ฮู้เลย คนเฒ่าคนแก่ลงไปลงไป โอ้ ตี้วัดบางกอกนี่นะ สี่ศพติดกั๋นเนี่ย แล้วก็รอบข้างแหม เนี่ย บ้านใก้บ้านเคียงแหม ยาวเหยียด โอ้ย ต๋าย ต๋าย อีกเลย ไอ้หาคนเกิดนี่มันใค่มีนะ เนี่ยมันก็หมดกั๋นไปเป๋นรุ่นเป๋นรุ่น ศรัทธาญาติโยมตังหลาย ก่อนตี้เปิ้นลงไปลงไป เปิ้นก็หมดกรรมหมดเวร เปิ้นก็ไปใจ๊กรรมใจ๊เวรต่อ หมดกรรมหมดเวรในภพนี้ ใจ๊กรรมใจ๊เวรในภพต่อไป ก็ถึงบอกว่า ก๋านเป๋นก๋านต๋าย มันบ่มีนิมิตหมาย มันห้ามกั๋นบ่ได้ ในเมื่อเปิ้นล้มหายต๋ายจากไป เฮาก็ทำหื้อเปิ้นหื้อดีตี้สุด ทำหื้อเปิ้น เป๋นก๋านแสดงความกตัญญูหื้อเปิ้น แสดงความกตัญญูตี้เปิ้นเกยดูแล เกยเลี้ยง เกย ความฮักความอาลัยกั๋น ก็จัดหื้อปอเหมาะปอควรปอสมควร ไปเยียะเดือดร้อนคนเป๋น เวลาจะทำก๋านจัดงานศพงานขาวดำต่างๆ เป๋นข่าวกั๋นขึ้นมาก็ว่าตี้หั้นตี้นี่ มันอยู่ตี้เฮา ศรัทธาญาติโยมตังหลาย เฮาจะเอาปอเหมาะปอควรก็สมควรก็อยู่ตี้เฮา ใผบ่บังคับเฮา ทำหื้อมันสมน้ำสมเนื้อ หื้อมันเหมาะปอฮ้ายปอดี จะไปหื้อมันเกินโต เพราะมันเป๋นงานขาวดำ เป๋นงานโศกเศร้า งานไว้อาลัย บ่ใจ้เป๋นงานตี้จะมาแสดงไอ้ความร่ำรวยหรือไอ้ความมีหน้ามีต๋า กั๋วเปิ้นดูถูก กั๋วเปิ้นว่าไปกู้ไปยืมไป อันนี้เฮาเล่าฟังบ่ได้เนาะ บ่ได้ไปว่าไปมูลลี่ใผเนาะ กั๋วเปิ้นว่าเปิ้นดูถูก บ่านี้ก็ไปกู้ไปยืม เปื้อเสร็จก๋านเสร็จงานมาแล้ว โอ้ย มาทำงานใจ๊หนี้งอกงอก มันก็บ่ได้บุญได้กุศลอะหยัง เอาต๋ามสมน้ำสมเนื้อ ต๋ามสมควรของเฮานี่แหละ ของอย่างอี้ ก๋านเป๋นก๋านต๋ายมันบ่ได้เกณฑ์ บ่ได้นัดหมายเอาไว้ มันจะเหมือนงานแต่งงานโบสถ์ เฮาจะได้ออกการ์ดเจิญ จะได้ไปเจิญล่วงหน้าไว้ เป๋นก๋านเกมโต แต่งานขาวดำงานอี้มันกะทันหัน ก็ใผตี้ปอจะจ้วยเหลือกั๋นได้อะหยังอย่างใดก็จ้วยเหลือกั๋นไป ก่อนหันคนตี้เปิ้นตกตุ๊กข์ได้ยาก หันคนตี้เปิ้นเดือดร้อน บางคนก็เป๋นศพอนาถาก็มี อันนี้เฮาก็บ่ว่ากั๋น ก็จ้วยเหลือกั๋นไป แต่เดี๋ยวนี้ต๋ามวัดต๋ามวาเปิ้นมีก๋านฮับบริจาคโลงศพ เปื้อจะอนุเคราะห์หื้อกับศรัทธาญาติโยมตี้เปิ้นด้อยโอกาส ตี้เปิ้นขาดเหลือ ก็จ้วยกั๋นได้ก็จ้วยกั๋นไป ก็นั้นเปิ้นประกาศฮับตี้ไหน เฮาก็จ้วยได้ก็จ้วยกั๋นไป เล็กๆ น้อยๆ ก็ถือก๋านเป๋นก๋านทำบุญสร้างกุศลนั่นแหละ ศรัทธาญาติโยม เป๋นก๋านสร้างบุญสร้างกุศลเล็กๆ น้อยๆ ของเฮาไป บ่าเดี่ยวนี้ก็ใก้จะเข้าพรรษาแหมละ วันตี้ 28 29 30 เดือนเนี่ย เดือนกรกฎาคมของเฮานี่ก็ป๋ายเดือน จะนับแล้วก็เหลือบ่เถิงเดือนละ จะมีก๋านเข้าพรรษา งานบุญใหญ่บุญหลวงก็มาเถิงแหมแล้ว แป๋งจิตหื้อใส แป๋งใจ๋หื้องาม แม่ตังหลายจะไปเครียด จะไปซีเรียสกั๋น ยิ่งเฮาอายุนักแล้วเนี่ย เฮายิ่งอายุนัก แก่ไปตึงวัน ตึงวัน ตึงวัน อายุเฮาลดน้อยถอยลงไป นับวันถอยหลัง เป๋นไม้ใก้ฝั่งไปนะ เฮาก็พยายามปลดป่อยป๋งวาง อันใดวางได้ก็วาง อันใดป๋งได้ก็ป๋งไป เรื่องใดตี้มันบ่ใจ้เรื่องของเฮา บ่ใจ้เรื่องในครอบครัวอะหยัง เฮาก็บ่ต้องเอามาใส่ใจ๋หยังกั๋น ดูแลสุขภาพของเฮาหื้อดี ประคับประคองจีวิตของเฮาหื้ออยู่ยาวนานไป ยิ่งเฮาเอาเรื่องนั้นเรื่องนี้เข้ามา พัวพันเข้ามายุ่ง มันก็ยิ่งเฮาเครียด อายุเฮายิ่งสั้นลงไปนะ ก็เฮาบ่เอาเรื่องหยังมาจุกจิก มากวนใจ๋ ปลดป่อยไปได้นี่ อายุเฮายิ่งยืน ยิ่งเฮาได้ยิ้มแย้มแจ่มใส อู้กั๋นเรื่องธรรมะ อู้กั๋นเรื่องใค่หัว เรื่องม่วนกั๋น ม่วนงันสันเล้า อายุเฮาก็ยืน เพราะหยัง เพราะมันบ่เครียด อารมณ์เฮามันดี ออกก๋ำลังก๋ายวันเล็กๆ น้อยๆ เตียวหั้นเตียวนี่ เยียะหั้นต๊อกๆ แต๊กๆ ไป นี่ ต๋ามประสาคนเฒ่าคนแก่ จีวิตเฮาก็จะมีความสุขในบั้นปลาย จีวิตเฮาก็จะยืนยาวเมิน บ่าเดี่ยวนี้หายาก หาคนตี้อายุเกิน 100 ไปแล้วนี่ โอ้ย หาบ่ใค่มีละ บ่าเดี่ยวอายุสั้น ละเอ็กละอ่อน บางที ยังบ่ตันหยัง ไปแล้วก็มี เนี่ยก็เพราะว่ามันหลายอันหลายอย่าง ผสมประสานกั๋นไป ก็ฝากหื้อศรัทธาญาติโยมลองเอาไปย้อนไปกึ๊ด เพราะว่า วันนี้ ตุ๊ปี้แดงเปิ้นเอาอะหยังมาอู้ ฮู้สึกเศร้าซึมๆ มัน เฮาขึ้นต้นโดยก๋านงาน ข่าวเศร้าเนาะ มันก็เลย เฮาก็เลยสลดใจ๋ไป ก็บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย เกิดขึ้นมาแล้ว เฮาก็มาปรับปรุงเอา มันแก้ไขบ่ได้ เฮามาปรับปรุงใหม่ มาปรับปรุง มาทำโตของเฮาใหม่ เอามาเป๋นก๋ำลังใจ๋ เป๋นข้อคิดของเฮา เอาละ วันนี้ได้นำเอาปกิณณกะ เกี่ยวกับเรื่องของก๋านอยู่ก๋านใจ๊จีวิตหื้อมีความสุขนี่แหละ ศรัทธาญาติโยมตังหลาย เปิ้นว่าแปดวิธีก๋านในก๋านก๋ายเป๋นคนตี้มีทรงพลังมากขึ้น ในเมื่อเฮาท้อแท้ เฮาอ่อนอกอ่อนใจ๋ เฮาเหนื่อยอกเหนื่อยใจ๋ บางครั้งมันก็มีเหมือนกั๋นนะ อาตมาภาพก็เหมือนกั๋น พอเถิงเวลามันจุดอิ่มโตแล้วเนี่ย มันใค่เบื่อกู้สิ่งกู้อย่าง บ่อยากอะหยังสักอย่าง บ่อยากได้ อยากมี อยากอะหยัง นั่นเปิ้นฮ้องว่าอารมณ์ของเฮามันบ่งบอกเถิง หื้อฮู้ว่า เถิงเวลาตี้เฮาจะต้องปล่อย จะต้องวาง หลายๆ อย่าง พอใจ๊จีวิตกั๋นมามันก็เมินนะ ผ่านฮ้อนผ่านหนาว ผ่านมากู้สิ่งกู้อย่าง ผ่านมากั๋นหมดแล้ว มันได้เฮียนฮู้กั๋นมาหมดแล้ว หลังๆ มามันก็เลยใค่เริ่มเบื่อหน่าย เริ่มท้อแท้ แต่เฮาจะทำจะใดหื้อมันมีก๋ำลังใจ๋ หื้อมันทรงพลังขึ้นมา อย่างน้อยก๋ำลังใจ๋ของเฮานี่มันก็จะทำหื้อเฮาใจ๋ฟูขึ้นมาแหมอย่าง แหมได้แหมอย่างนึ่ง จีวิตเฮาก็จะร่าเริงมีความสุข แปดวิธีนี่มีอะหยังพ่อง เปิ้นว่า เมื่อเฮาแก่โตขึ้นมาแล้ว หื้อเฮานิ่งหื้อเป๋น นิ่งหื้อเป๋นก็หมายถึงว่า บางสิ่งบางอย่าง เฮาเอาหูโทนลมหื้อพ่อง บ่ต้องไปฮับฮู้กู้เรื่อง บ่ต้องไปฮับฮู้กู้สิ่งกู้อย่าง หื้อเฮานิ่งเฉยหื้อพ่อง บ่ต้องอะหยังก็ฮู้หมด อะหยังก็ทำ อะหยังก็กู้สิ่งกู้อย่าง นิ่งไว้ดีตี้สุด เพราะว่าก๋านนิ่งเนี่ย มันชนะกู้สิ่งกู้อย่าง หื้อเฮานิ่งเฉย ก็จะเปรียบก็เหมือนว่า เฮาเตียวตางไปเนี่ย หมามันเห่า ก็เฮายิ่งโลนมันก็ยิ่งเห่า ยิ่งไล่ ก็เฮายืนนิ่งปุ๊บ มันก็จะนิ่ง เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาเจอสิ่งอะหยังต่างๆ ตี้มันรุมเร้าเข้ามา ตี้มันถาโถมเข้ามาเนี่ย คือเฮานิ่งเก็บในใจ๋ นิ่งบ่ใจ้ว่าบ่ฮู้บ่าจี้ นิ่ง แต่เฮานิ่งเปื้อตี้ว่าเฮาใจ๊สติ ใจ๊สัมปชัญญะของเฮา ว่าต๋อนเนี่ยเฮาเจออะหยัง เฮาจะไปตี๋โพยตี๋พาย จะไปโวยวาย ยิ่งตี๋โพยตี๋พาย ยิ่งมันก็เป๋นเรื่องเป๋นราวไป เพราะฉะนั้นก๋านนิ่งของเฮา ก็คือสงบจิตสงบใจ๋ ค่อยๆ ตั้งสติ และแก้ไข ข้อตี้สองเปิ้นว่า อู้หื้อน้อยลง เฮาเกยปากแป๊บๆๆๆ เกยด่า เกยว่า เกยเล่าขวัญ เกยอะหยังใผตี้ไหนอย่างใดเนี่ย แก้โตมาหื้อเฮาปรับโตหื้อใหม่ ปรับโตหื้อใหม่ก็คือ พยายามสนใจ๋โตเก่าหื้อมากตี้สุด ดูแลโตเก่าหื้อมากตี้สุด อู้หยังตี้มันบ่จ๋ำเป๋น เฮาบ่ต้องไปอู้ไปต่อความยาวสาวความยืด อู้น้อยลง อู้หนักไปเดี๋ยวมันล้นไป มันก็มีก้าน้ำบ่มีเนื้อ มันหาหลักก๋านหาอะหยังบ่ได้ ก็ก๋ายเป๋นคนขี้โว คนเฒ่าขี้โว คนเฒ่าขี้จุ คนเฒ่าสัปปะรีเนี่ย มันจะก๋ายเป๋นอั้นไป ในเมื่อเฮาฮู้โตว่าเฮาแก่โตมาแล้ว อายุนักขึ้นแล้ว เวลาเหลือน้อยลง น้อยลงแล้ว พยายามอู้มันน้อยหน่อย ยิ่งคนเฒ่าคนแก่ ยิ่งแก่โตมาเนี่ย ยิ่งขี้จ่ม ขี้ด่า ขี้บ่น ลูกหลานมันตึงหนีหมดลูก มันตึงบ่อยู่ตวย มันบอกว่าคนเฒ่าขี้จ่ม คนเฒ่าส่วนมากมันเป๋นอั้น เฮาก็ว่าเฮาบ่ฮู้โตแล้ว เฮาก็กึ๊ดว่ากว่าเฮาอยากสอนอยากบอกละอ่อนนะ แต่ละอ่อนมันฟังมันรำคาญ มันบอกว่า อุ้ย ขี้จ่ม อ่ะ มาข้อต่อไป สังเกตหื้อมากขึ้น หรือว่า หื้อเฮาแก่โตมาแล้วฮู้จักสังเกต ผ่อหั้นผ่อนี่ อะหยังตี้มันผิดแผกแตกต่าง อะหยังตี้มันผิดปกติ สังเกตผ่อลูกผ่อหลาน สังเกตผ่อรอบๆ ข้าง แล้วก็โดยเฉพาะสังเกตโตเฮาตวย ก๋านเปลี่ยนแปลงของโตเฮาเนี่ย เนื้อหนังมันเริ่มเหี่ยวย่นลงไป ผมมันเริ่มหงอกเต็มหัว เขี้ยวก็เลยออกไปทีละซี่ สองซี่ สามซี่ แล้วก็เหงือก ก๋านสังเกตมันเป๋นผลดีอย่าง เฮาไปไหนก็ต๋าม ศรัทธาญาติโยมตังหลาย เฮาชอบ อาตมาภาพนี่ชอบนะ เวลาไปหั้นไปนี่จะสังเกต บ่ได้ไปจับผิดเปิ้นนะ จะสังเกตผ่ออันนั้นอันนี้ อัน เฮาผ่อ เฮาสังเกต เพราะมันเป๋นก๋านตี้ทำหื้อเฮามีไหวพริบ ฮู้เหตุก๋ารณ์ อะหยังตี้มันผิดปกติเนี่ย เฮาจะฮู้ตันทีนะ นี่ก๋านสังเกต บ่ใจ้เป๋น มันคนละอย่างกับก๋านไปจับผิด จ้องจับผิด ก่อนจับผิดคนมันตึงส่องหั้นส่องนี่ ผ่อหั้นผ่อนี่ สอดส่องมันไปหมด แต่ก๋านสังเกต สังเกตเพื่อตี้เฮาจะได้ฮู้โตของเฮาว่า เออ ต๋อนนี้มีคนเตียวตวยก้นละ ฮู้สึกผิดปกติ ความฮู้สึกมันจะเกิดขึ้นมา เฮาก็จะได้ระวังเนื้อระวังโตของเฮาได้ นี่ ก็มันผิดสังเกตแล้วมัน เอาละ มันต้องมีอะหยังสักอย่างนึ่งละ นี่ เปิ้นถึงบอกว่าเฮาหมั่นสังเกตหื้อนักขึ้น เวลาเฮาแก่โตมาแล้ว อย่าว่าแต่แก่โตเลย ก๋านใจ๊จีวิตตึงวันนี่ก็เหมือนกั๋น ละเอียดละอ่อน อะหยังก็ต๋าม หื้อเฮาสังเกต สิ่งตี้มันผิดปกติ มันบ่เหมือนธรรมชาติ บ่เหมือนธรรมดา อ่ะ ข้อต่อไป หื้อเกตผู้อื่น อันนี้เป๋นสิ่งสำคัญ เป๋นเรื่องสำคัญ ก๋านตี้หื้อเกตคนอื่น เฮาหื้อเกตเปิ้น เปิ้นหื้อเกตเฮา ก๋านหื้อเกตเป๋นมารยาทตี้ดี บ่ว่าใผก็ต๋าม เปิ้นมีเกตเฉพาะโตของเปิ้น บ่จ๋ำเป๋นจะต้องไปหื้อเกตเฉพาะคนตี้มียศถาบรรดาศักดิ์อย่างเดียว เปิ้นฝูง คนใก้ชิด คน กู้สิ่งกู้อย่าง ความหื้อเกต ความเกรงใจ๋ เฮาหื้อเกตเปิ้น เป๋นมารยาทตี้งาม คนไหนตี้บ่หื้อเกตคนอื่น ชอบดูถูกดูแคลน ชอบว่าเปิ้น ชอบถากถาง กระแนะกระแหนคนนั้นคนนี้ อันนี้เปิ้นฮ้องว่าคนบ่หื้อเกตคนอื่น แม้แต่ยาจกขอทาน เปิ้นก็มีเกตของเปิ้น มีศักดิ์ศรีของเปิ้น คนกู้คน บ่ว่าจะเป๋นเจ้าไฮ่เจ้านาเจ้าสวน คนดำดินเผาถ่าน กู้สิ่งกู้อย่าง กู้คนมีเกตในโตของเปิ้น เฮาต้องหื้อเกตซึ่งกั๋นและกั๋น ไปดูถูกดูแคลนเปิ้น เฮาก็ใจ้ว่าเฮาจะอยู่เหนือเปิ้น มันก็เตียวดินกิ๋นข้าวเหมือนกั๋น บ่ได้ไปตี๋ลังก๋ากิ๋นข้าว มันก็ใส่เกิบเตียวดิน บ่ได้เหาะเหินเดินอากาศไปไหน จะเหาะเหินเดินอากาศได้ก็ขึ้นเครื่องบินน่ะ เนี่ย คนเฮาลองบ่หื้อเกตกั๋นแล้วเนี่ย จากมิตรก็จะก๋ายเป๋นศัตรู อ่ะ มันยังบ่หื้อเกตเฮา เฮาบ่หื้อเกตมันอยู่ นะ มันก็จะก๋ายเป๋นอั้นไป เปิ้นถึงบอกว่าก๋านหื้อเกตคนอื่น มันเป๋นมารยาทตี้ดีงาม เพราะฉะนั้นใผตี้ทำอยู่ก็ปรับปรุงโตหื้อใหม่ มันจะทำหื้อโตเฮานี่มีคุณค่า มีพลังขึ้นมา อ่ะ ข้อต่อไป ทำสิ่งสำคัญโดยบ่ต้องโชว์ ทำสิ่งสำคัญโดยบ่ต้องโชว์ บ่ว่าเฮาจะทำอะหยัง เยียะอะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย บ่ต้องไปอวดเด่น อวดดี อวดเหนือเหลือคนอื่น ก็ยังบอกไปนะจ๊ะ ฉันดี ฉันเลิศ ฉันรวย ฉันหล่อ ฉันสวยกว่าคนอื่น ยกตนมาข่มท่าน แอ่วไปโชว์หั้น แอ่วไปโชว์ออฟหื้อเด่นคนเดียว คืออู้ซื่อๆ ก็ทำอะหยังหื้อโดดเด่นคนเดียว หื้อเป๋นตี้จับจ้อง หื้อเปิ้นชมว่า โอ้ คนนี้เปิ้นเก่ง โอ้ คนนี้เปิ้นหล่อ คนนี้เปิ้นงาม คนนั้น คนเฮา ไอ้งามภายนอกมันแค่รูปลักษณ์ ไปเสริมไปแต่งก็ได้ ใบหน้าใบต๋าร่างก๋าย อันใดบ่มี อันใดขาด อันใดเกิน ไปตัดไปแต่งได้ ไปตุกไปแป๋งได้ เหมือนหุ่นยนต์น่ะ ขอหื้อมีตังค์เต๊อะ แต่คนจะงามจะหล่อมันอยู่ตี้จิตใจ๋ มันต้องงามออกมาจากภายใน งามภายในบ่ต้องไปโชว์หรอก มันจึงเปล่งประกายออกมาเอง คนตี้มันอิ่มบุญน่ะ ลองไปผ่อเต๊อะ สังเกตผ่อเต๊อะ ผิวเนื้อเปิ้นจะนวลจะงาม เปิ้นจะมีออร่าในตั๋วเปิ้น เฮาผ่อฮู้เลยว่า อันนี้ของแต๊หรือของป๋อม เพราะอย่างคนตี้อิ่มบุญน่ะ เปิ้นจะมีรัศมีของเปิ้นเปล่งออกมา คนมีบุญต๋าตี้จะหันตวยกั๋น คนสายบุญก็จะฮู้จะหันแล้วว่า โอ้ คนนี้เป๋นคนอิ่มบุญ เป๋นคนตี้มีบุญ ผิวพรรณเปิ้นจะผ่องใส หน้าต๋าเปิ้นเฮาผ่อแล้วเป๋นมิตร ผ่อแล้วใค่คบหา ใค่ฮู้จัก เพราะหยัง รัศมีมันเปล่งมาจากภายใน นั่นคือคนอิ่มบุญ ไอ้คนประเภทตี้ว่า เจ้าไปอบอาบน้ำแลแจน้ำนม โอ้ย ผิวพรรณบ่ขาวก็ไปฟอกหื้อมันขาว เสียเงินเสียทองไป หน้าต๋าบ่ดี ใค่หื้อมีผมทรงเกาหลีกะ ใค่หื้อสารพัดสารเพ ไปตุกไปแต่งไปแป๋งเอามา แล้วเอามาโชว์ แต่มันบ่มีออร่าของบุญ มันงามแค่ภายนอก แก่ตั๋วลงมาผ่อเต๊อะ เฮาสังเกตผ่อหลายเตื้อ อันนี้เฮาบ่ได้มูลลี่ใผ เฮาเล่าหื้อฟัง หันแต๊นะ ศรัทธาญาติโยมตังหลาย โอ้ย เปิ้นเฉิดฉาย เปิ้นงาม งาม งามโดยฝีมือหมอ แล้วก็เครื่องเคมีต่างๆ นั้น พออายุนักเข้ามาแหมหน่อย มันเริ่มหย่อนยาน มาผ่อสภาพเดียว ตึงวันเปิ้นเป๋นเจ้าหมู่กั๋นนี่ ตึงวันนี้เปิ้นก็ยังมีจีวิตอยู่ เฮาก็ไปปลงสังเวชว่า เอ้ย เนี่ย คนเฮาสังขาร จะเป๋นดาว เจิดจรัสอยู่บนท้องฟ้า ลงลงมาแล้ว โอ้ย เฮาผ่อสภาพ ไอ้เจ้าหมู่ตี้อยู่กั๋น เจ้าหมู่ตี้เกยไปมาหาสู่ ตี้เกยสมัยรุ่งเรืองเนี่ย คนนั้นก็ฮู้จัก คนนี้ก็ โอ้ย ใค่ฮู้ใค่หัน ใค่ สุดท้ายมา มีใผผ่อสักคน นั่งเลี้ยงหมาเลี้ยงแมวอยู่บ้าน มันเป๋นเรื่องจริง พอหมดสภาพมาแล้ว มันบ่ต่างอะหยังกับซากศพตี้ว่าเตียวดาย เพราะกู้สิ่งกู้อย่างมันไปเอาเนื้อหนังมังสาของคนเอาไปตุกไปแป๋งไปทำ มันของปลอมตังนั้น มันต่างแล้วก็ตรงกั๋นข้ามกับตี้เปิ้นอิ่มมาจากภายใน เปิ้นเปล่งเป๋นแสงสว่างอยู่ภายใน มันเปล่งประกายออกมา มันมีออร่าของมันเอง เฮาผ่อแล้วมันจุ่มหูจุ่มต๋า เย็นหูเย็นต๋า ผ่อแล้วโมนต๋า เนี่ย เอามาเปรียบเปรยผ่อ เถิงบอกว่า คนเฮาอะหยังก็ต๋าม มันอยู่ตี้จิตใจ๋ของเฮา จะงาม จะเด่น ใผมีดีอะหยังก็ต๋าม เฮามีอยู่ในโตของเฮา เฮาก็เอาปอฮ้ายปอดี จะไปทำโตเด่นเกินไป จะไปทำอะหยังตี้มันหื้อมันเว่อร์เกินไป เกินเนื้อเกินโต แล้วก็เดือดร้อนโตเก่า ทำอะหยังก็ต๋าม เอาต๋ามตี้เฮาปอทำได้ ต๋ามแฮงต๋ามศรัทธาของเฮา มาต่อไป มองตาด้วยความมั่นใจ เวลาเฮาอู้อะหยังกับใผ เฮาสนทนาหยังกับใผ พยายามจะไปหลบต๋า พยายามผ่อต๋า เพราะมัน สายต๋าของคนเฮาเนี่ย มันบ่งบอกได้หลายอย่าง เวลาเฮาไปอู้อะหยัง ปรึกษางานหรือปรึกษาเรื่องอะหยังก็ต๋าม เฮาอู้แล้วเฮาจ้องต๋าอู้ บ่ใจ้ไปจ้องไปในลูก เอาลูกต๋าถลนออกมานอกเบ้า บ่ใจ้นะ เพราะมันจะ สายต๋ามันจะสื่อเฮาได้เห็น ได้ฮู้ว่า เออ คนเนี้ยมีความจริงจัง มีความจริงใจ๋ อู้แต๊ มีแต๊ อู้หลบ อู้แล้วก็ปากอู้แต่หน้าหลบ หลบหู หลบต๋า ไปอู้หยังใผบ่เจื้อหรอก ต๋าลอกแลก ลอกแลกนี่นะ อู้ก็เฮาต๋าลอกแลก ผ่อหั้นผ่อนี่ เฮ็ดไปเลยนะ อันนั้นน่ะ มันต้องไปฟังนะ เฮาต้องมีความมั่นใจ๋ มองต๋าด้วยความมั่นใจ๋ ว่าเนี่ยคือ สายต๋าจะบ่งบอกหื้อเฮาฮู้ บอกหื้อคนตรงข้ามเฮาฮู้ว่า นี่คือความจริงใจ๋ นี่เป๋นเรื่องแต๊เรื่องจริง นี่สำคัญนะ ก๋านมองต๋า แต่ถ้าวัยรุ่นก็ไปยืนจ้องต๋าถลนกั๋นนะ โดนละกุยอย่างเดียว เนี่ย มันก็ต้องผ่อเหตุก๋ารณ์สถานก๋ารณ์ตวย สมัยวัยรุ่นก็ได้เนาะ ไปจ้องต๋าไปเนี่ย ผ่อหน้ายังบ่ ละกุยปัด มันเป๋นอย่างอั้น เนี่ย ก๋านตี้ดวงต๋าคนเฮามันสื่อได้หลายอย่าง จะหื้อเปิ้นเอ็นดูก็ได้ แป๋งต๋าละห้อย หื้อเปิ้นเอ็นดู จะหื้อเปิ้นได้ด่าเฮาก็ได้ จะหื้อเปิ้นสงสารเฮาก็ได้ อยู่ตี้สายต๋า พยายาม แต่เฮาใจ๊สายต๋า แต่ภายใน ภายในมันจะบ่งบอกเองว่าเฮาต้องก๋านอะหยัง กึ๊ดอะหยัง อ่ะ มาข้อต่อไป จัดก๋านเวลาหื้อดีขึ้น เวลา 24 ชั่วโมง เต้ากั๋นหมด คนตุ๊กข์ คนจ๋น คนรวย ยาจกขอทาน คนพิกงพิก๋าน 24 ชั่วโมง มีเวลาเต้าอั้นแหละ 24 ชั่วโมง แล้ว 24 ชั่วโมงเฮามาซอยย่อยผ่อง แต่ละชั่วโมง แต่ละช่วงเวลา เฮาแบ่งเวลาทำอะหยัง แบ่งเวลาถูกก่อ เอาอย่างอาตมาภาพ เอามีเวลา 2 ชั่วโมงในก๋านจัดรายก๋าน ตั้งแต่ 8 โมงเถิง 10 โมง 2 ชั่วโมง 2 ชั่วโมงนี่เฮาจะเอาอะหยังมาอู้ สอดแทรกอะหยัง และช่วงเวลาไหนตี้เฮาจะตัดเวลา แบ่งเวลาหื้อศรัทธาญาติโยมได้โทรมาอู้ เฮาต้องมาซอยใน 24 ชั่วโมงว่า ในแต่ละวันเนี่ย เฮาใจ๊เวลาอันใดนักเหลือเปิ้น อันไหนหน้อยเหลือเปิ้น แล้วยังเปิ้น คนอื่นเปิ้นแบ่งเวลาจ่าง เปิ้นถึงได้รวย เปิ้นถึงได้มีความสุข บางคนแบ่งเวลาบ่จ่าง ยื้อเปิ้นต้องหามรุ่งหามค่ำ 24 ชั่วโมงเต้ากั๋น เฮาต้องแบ่งเวลา จัดเวลาหื้อดี อยู่ตี้บริบทของแต่ละคนว่า เฮามีหน้าตี้อะหยัง ใน 24 ชั่วโมง เฮามีหน้าตี้ต้องฮับผิดชอบอะหยังเต้าใดอย่างใด จัดสรรเวลา แบ่งเวลา เวลานี้คือเวลาทำงาน เวลานี้คือเวลาพักผ่อน เวลานี้คือเวลาตี้เฮาต้องหื้อเวลาส่วนตั๋ว นี่ จัดสรรเวลาหื้อถูก ก่อนอั้นน่ะ เฮาจะใจ๊เวลาโดยสิ้นเปลือง าเถิงได้มีอะหยังตี้บ่เหมือนเปิ้น บ่เต้าเปิ้น ก็เพราะอย่างเฮาแบ่งเวลาบ่จ่าง จัดสรรเวลาบ่ถูก ก็ลองไปพิจารณาผ่อว่า ตี้ผ่านมา เฮาใจ๊เวลาเปิงก่อ กู้คนมีเต้ากั๋น 24 ชั่วโมง ก็ลองพิจารณาก่อ มาข้อสุดท้าย คิดก่อนพูดเสมอ อันนี้สำคัญ สำคัญอย่างใด เฮาต้องกลั่นกรองอะหยังกู้สิ่งกู้อย่างตี้เฮาจะอู้ เฮาต้องกลั่นกรองก่อน บ่ใจ้ว่าสักแต่ว่าอู้ได้ อู้ได้ไปเป๋นปากหม้อคอมืน อู้ไปโลดๆๆๆ โดยบ่กึ๊ด และสุดท้ายมา ต้องมาเก็บกำอู้ตั๋วเก่า เก็บกำอู้ตั๋วเก่าอย่างใด บางทีเฮาอู้ไปแล้ว บ่ถูกใจ๋เปิ้น อู้ไปแล้วเยียะหื้อเปิ้นเดือดร้อน อู้ไปแล้วเนี่ย เป๋นผลพวงส่งมาเถิงตั๋วเฮา เถิงตั๋วคนอู้ เอาเรื่องคนนั้นคนนี้ไปเล่าไปนินทา บ่มีแต๊ บ่มีแต๊ มีแต๊ บ่มีแต๊ อย่างใดบ่ฮู้ เป๋นเรื่องเป๋นราว เปิ้นโตยมาเถิงบ้านน่ะ มาตบเถิงบ้านน่ะกะ นี่ ก็เพราะหยัง เพราะปากนี่ เพราะปาก เถิงบอกกู้สิ่งกู้อย่าง กลั่นกรองคิดก่อนแล้วพูด พูดแล้วค่อยทำ ผู้อู้กึ๊ดแล้ว อู้ออกไป แต่ทำบ่ได้ อันนี้ก็มี เลือกผมเลยนะ เดี๋ยวผมได้เป็น ผมจะเอาอันนั้นมา จะเอาอันนี้มา จะสร้างอันนั้น จะสร้างอันนี้ เพื่อได้เป๋น ปัดก้นไปนั่งอยู่บนเก้าอี้ เอาไปหามาทำไมไม่รู้จัก แซะไปมา เฮาอะอู้ต๋ามเนื้อผ้า เฮาบ่ได้ไปเน็บแนม บ่ได้ไปแซะไปแซวใผเน่อ มันเป๋นเรื่องจริงตี้เฮาหัน มันเป๋นอย่างอั้น ศรัทธาญาติโยม กี่รายกี่รายมาแล้ว บ่าเดี่ยวนี้นะ ถ้าแต่ผมได้ฮับต๋ำแหน่งนะ ผมมีนโยบาย จะเอาถนนตี้หั้นมา จะเอานั่นมา มาแป๋งอันนี้หื้อดี โอ้ย จะแป๋งนั่น จะสร้างคุณภาพชีวิตจาวบ้านหื้อมันดีขึ้น อู้ไปก็ไล่บ่อย อ่ะ เฮาบ่ว่าละ เดี๋ยวเข้าโตแฮม เนี่ย ศรัทธาญาติโยมตังหลาย จะอู้จะจ๋าจะว่าหยัง เฮากึ๊ดเสียก่อน กึ๊ดกลั่นกรอง เปิ้นมีสมองไว้หื้อเฮากลั่นกรอง อู้ไปแล้วบ่เดือดร้อนใผ อู้ไปแล้วมันบ่เข้าโต อู้ในเชิงสร้างสรรค์ ยิ่งคนเฒ่าคนแก่อู้กั๋นนี่นะ บ่ต้องไปอู้เรื่องหยังหรอก อู้เรื่องธรรมะนี่แหละ อู้เรื่องธรรมะ เอาเรื่องตี้ความจ๋ำเก่าๆ ของเฮา ย้อนหลังไปหน่อย เมื่อสมัยเฮาเป๋นหนุ่มเป๋นละอ่อนเนาะ โอ้ย เฮาเป๋นอั้นเป๋นอี้ เฮาอย่างนี้ โอ้ ใค่หัวโม่นกั๋นดู มันต้องไปนั่งสุมโหกั๋นเนี่ย สองสามคนเอาละ บ่าเดี่ยวบ่ได้เน่อ กฎหมายเปิ้นออกมาแล้วนะ ก็นั่งสองสามคนแล้วโดนจับแล้วนะ ข้อหาบ่าเดี่ยวหาว่านินทา สุมโหนินทาเปิ้น บ่าเดี่ยวกฎหมายเปิ้นออกมาแล้วนะ ใผตี้นั่งสุมโหกั๋นก็แยกๆ กั๋นนะ ยิ่งใก้ลำไยออกอะ บางทีหลายตี้ก็ออกแล้ว นั่งแกะ ไอ้เด็ดลำไย ไส้ลำไยกั๋นไปก็ ปุ้นน่ะ นั่งเอาเนี่ย เอิ้นใส่กั๋นนี่ อี่นั่นน่ะ บ่านั่นน่ะ อย่างหั้นอย่างอี้ ดีบ่ดี ปู๊นน่ะ เข้าไปถึงในวัดปู๊นนี้ โอ้ ตุ๊เจ้าวัดนั้นนะ อย่างอั้นอย่างนี้ ระวังเน่อ เดี๋ยวกฎหมายเปิ้นออกมาแล้วนะ โดนยับเน่อ โดนยับแล้วปรับติดคุกตวยนะ บ่ใจ้ว่าบ่ดี เพราะฉะนั้นก๋านตี้เฮาจะอู้จะจ๋าจะว่า เอาหื้อมันอยู่ในขอบเขตของเฮาก็ปอละ บ่ต้องไปก้าวก่าย ใผจะเป๋นอะหยังอย่างใดก็เรื่องของเปิ้น เรื่องของเปิ้น บ่ใจ้เรื่องของเฮา คันเฮาเอาเรื่องคนนั้นคนนี้มาอู้มาว่าก็ก๋ายเป๋นเฮาเนี่ยขายเผือกไปหมด มันขายเผือกอะหยัง ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้วันนี้ ได้นำเอาข้อคิดปกิณกะแปดวิธีในก๋านก๋ายเป๋นคนตี้มีทรงพลังมากขึ้น ทรงพลังอย่างใด ก็เอาพยายามปรับหื้อมันได้ตังแปดข้อ จีวิตเฮาจะมีความสุข มีพลัง มีก๋ำลังใจ๋ มีพลังในจีวิตของตั๋วเก่า จีวิตเฮาก็มีความสุข อู้กั๋นไป ใค่โหกั๋นไป โมนกั๋นไป จะไปซีเรียส จะไปเครียดอะหยัง มันบั้นปลายจีวิตแล้ว ไม้ใก้ฝั่งมาแล้ว บ่ฮู้จะไปเมื่อใด เถิงเวลามันก็ ลาก่อนเน่อ ก็ไปกั๋นนะ ต่างคนต่างไป แยกย้ายกั๋นไป มาก็มาคนเดียว ไปก็ไปคนเดียว เฮามามีเจ้าหมู่เจ้าฝูง มามีญาติปี้น้อง มามีป้อมีแม่กั๋น ก็เพราะในโลกนี้เต้าอั้น ต๋อนเฮาไปปุ๊บ ไปคนเดียว ไปเหมือนกั๋นนะ เขาก็ไปตวยนั่นแหละ ไปส่งป่าจ๊าเสร็จแล้วก็ เขาก็ละเฮาไว้หั้นนี้ เอาไฟจุดเดี๋ยวเผาเองก็เรียบร้อย ก๋ายเป๋นเถ้าถ่านไปเอง เขาก็หว่ายหน้าปิ๊กมาบ้านนี่ เขาก็อยู่ของเขาต่อ มันก็เป๋นรุ่นต่อรุ่นไปเรื่อยๆ เพราะฉะนั้นจะไปซีเรียส จะไปเครียดว่า โอ้ ใก้ไม้ใก้ฝั่งมาแล้ว ยิ่งท้อใจ๋ ยังบ่อยากต๋ายเต๊อะ ยังบ่อยากไปเต๊อะ เฮาจงภูมิใจ๋ เฮาประคับประคองจีวิตเฮามาจ๋นเถิงป่านนี้แล้ว ได้กี่ปี๋มาแล้ว บางคนก็ขึ้นเลข 6 เลข 7 เลข 8 เลข 9 เลข 10 มาละ บางคนก็ 100 ป๋าย เนี่ย ก็อยู่ตี้ผลบุญผลกรรมของแต่ละคนตี้สร้างตี้ทำเอาไว้ ใผสร้างใผทำกรรมอันใดมันก็จะได้ฮับกรรมนั้น มันยุติธรรมเสมอ มันบ่มีใผสามารถเปลี่ยนแปลงได้ อย่างจาตินี้เฮาได้ทำสร้างกรรมสร้างอะหยังไว้พ่อง ได้ทำกรรมนำเวร ได้ไปด่าไปว่าไปอะหยังใผพ่อง นี่ เผื่อต๋ายไปเปิ้นก็มาขอขมาลาโต้ษ ขอเอาสวยก็ไปยืนอยู่รอบโลงศพ เปิ้นก็ขอสุมาลาโต้ษกั๋น อภัยกั๋นไป ยิ่งเฮาแก่โตมาเนี่ย ยิ่งเฮาแก่โตมา เฮายิ่งปล่อยวาง ปลดปล่อย เถิงว่าบ่ต้องไปสนใจ๋อะหยังกับใผตังนั้น จะไปสร้างกรรมสร้างเวรหื้อตั๋วเก่า จะไปสร้างเจ้ากรรมนายเวร ไปแอ่วด่าคนนั้น ไปว่าคนนี้ นินทาคนนั้น คนนั้น เล่าคนนั้น เอาเจียนต๋ายนึ่ง ต๋ายไปมันก็มีตางเลือก มีตี้เดียวตี้ไป เกิดมาก็ใจ๊กรรมนั้น เวียนว่ายต๋ายเกิดอยู่เนี่ย บ่ไปเถิงนิพพานสักที เนี่ย ศรัทธาญาติโยมตังหลาย ถือว่าอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตังหลาย ตี้ฟังธรรมะ ถือว่าโจคดี เป๋นคนมีบุญ เพราะอะหยัง เพราะอย่างน้อยก็ได้เฮียนฮู้ธรรมะ ได้ข้อคิดหลายๆ อย่าง เป๋นก๋านสร้างบุญหื้อตั๋วเก่า ยิ่งยุคสมัยบ่าเดี่ยว ฟังธรรมะมันไปเถิงบ้านเลย นอนอยู่บ้านก็ฟังธรรมะได้ เยียะก๋านก็ฟังธรรมะได้ ขับรถก็ฟังธรรมะได้ เทคโนโลยีต่างๆ มันเข้าเถิง ก็ถือว่าโจคดีเฮามีโอกาส ไปย้อนผ่อสมัยแต่ก่อน ก่อนจะฟังธรรมได้นี่ โอ้ ก็เกาะก่องก๊วย หื้อลูกหื้อหลานมาส่งเถิงวัด มานอนแรมแถมมื้อ เปื้อจะมาปฏิบัติ เปื้อจะมาฟังธรรม สมัยบ่าเดี่ยวบ่เป๋นหยัง อยู่ตี้บ้านก็ปฏิบัติธรรมได้ ฟังธรรมได้ เปิดธรรมะ นั่งสมาธิ อยู่ตี้บ้านน่ะ เอาหลังอิงฝาหื้อก็นั่ง โก๋มันกลนก็ นั่งหลับต๋า ใจ๋หื้อตั้งมั่น เปิดธรรมะฟังไป เนี่ยเป๋นก๋านสร้างบุญสร้างกุศลหื้อตั๋วเก่า อยู่กับบ้านก็ทำได้ อยู่ไหนก็ทำได้ ขับรถอยู่ก็ทำได้ ทำจิตใจ๋หื้อนิ่ง ตั้งสติ โสดหยังได้ก็โสด ก่อนนอนเฮาก็ไหว้พระโสดมนต์นี่ นอน ทำอย่างเนี้ย กู้เจ๊ากู้แลง ผลบุญผลกุศลมันก็จะส่งอยู่เฮา เพราะเฮาอารมณ์ดี จิตใจ๋ดี ต๋ายไปก็บ่ต้องไปโหงไปหาหยัง ต๋ายไปก็สู่ภพภูมิตี้ดี เพราะจิตใจ๋เฮามีธรรมะ เฮาได้สร้างบุญสร้างกุศลเอาไว้ตลอด เนี่ยก็ได้นำเอาข้อคิด หื้อศรัทธาญาติโยมลองมาคิดพิจารณาผ่อ เอาละ ศรัทธาญาติโยมตังหลาย ก็ฝากติดต๋ามกั๋นไปตวย กับรายก๋านธรรมะกำยอง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบ่อกอก ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ เฮาก็จะได้นำเอาข้อคิดปกิณกะ เอาเนื้อธรรม น้ำธรรมต่างๆ มาเล่าสู่หื้ออี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยได้ฟังกั๋น อย่างน้อยก็ได้เป๋นกู่เป๋นกีมกั๋น ก็ฝากกดไลก์ กดแชร์ กดติดต๋ามไว้ผ่อรายก๋าน บ่ว่าจะเป๋นหลายๆ ช่องทาง ช่องยูทูบของวัดฝายหิน ก็กดไลก์ กดแชร์ กดติดต๋าม เฮาจะได้บ่ตกบุญ หรือว่าเฟซบุ๊กของอาตมาภาพเองก็ต๋าม หรือกลุ่มไลน์ต่างๆ กดไลก์ กดแชร์ มีเจ้าหมู่มีฝูง มีเจ้าหมู่เจ้าฝูง เฮาก็กดไลก์ กดแชร์ กดติดต๋ามกั๋น เพราะอย่างน้อยเป๋นก๋านเผยแผ่ธรรมะ หื้อธรรมะกับคนตี้เปิ้นก่ำลังเครียด ก่ำลังหาตางออกบ่ได้ ธรรมะจะได้เป๋นแสงสว่างนำตางของจีวิตเปิ้นได้ คนเฮาบางคนตึงวันนี้ มีตุ๊กข์มีสุขมันป๋นกั๋น เฮาก็บ่ฮู้ว่าใผตกอยู่ในภาวะไหน บางคนก่ำลังเครียด บางคนก่ำลังตุ๊กอกตุ๊กใจ๋ บางคนก่ำลังมีความสุขร่าเริงแจ่มใส มันเอาแน่นอนบ่ได้ เพราะฉะนั้น ก๋านตี้เฮาได้แชร์ธรรมะไป เฮาก็สร้างบุญสร้างกุศล สั่งสมบุญวันละเล็กละน้อย อย่างน้อยเฮาต๋ายไป หมดลมหายใจ๋ไป เฮาก็ยังมีเสบียงบุญติดโตเฮา เสบียงบุญจะเป๋นแสงสว่างนำตางเฮาไปได้ ไปสู่ภพภูมิตี้ดี ก็ฝากกั๋นไว้ กดไลก์ กดแชร์ กดติดต๋าม เดี๋ยวสักกำเฮาก็จะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตั๊กมาตาย หลังจากห่างหายกั๋นไป จดเบอร์โทรกั๋นเอาไว้เน่อ ใผตี้ก่ำลังเข้ามาฟังรายก๋านใหม่ หรือว่าบางคนลืมไปละ ก็ตุ๊ปียังหยุดบ่อย หยุดจ๋นเฮาหยุดรายก๋านจ๋นเฮาก็เกรงใจ๋ เปิ้นจะไล่เฮาออกบ่ได้ เฮาก็บ่ฮู้ อ่ะ จดเบอร์โทรกั๋นเอาไว้เน่อ เกมเอาสมุดปากกาจดเอาไว้ เบอร์โทรศัพท์ สายน้ำใหม่ 082 611 2245 082 611 2245 เอฟซีตี้ฟังอยู่ก็เกียมโตเนาะ เดี๋ยวแหมเกิ่งจั่วโมง แหม 15 นาที เฮาจะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น เป๋นกู้เป๋นกีม หลังจากห่างหายกั๋นไป ก็อย่างตี้เกยบอกไป ศรัทธาญาติโยมตังหลาย อย่างตี้เกยบอกไปว่า ตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้า ศรัทธาญาติโยมก็ตุ๊กข์อย่างศรัทธาญาติโยม ต่างคนต่างก็มีหน้าตี้ก๋านงานของแตกต่างกั๋นไป หน้าตี้ตุ๊เจ้าก็มีนักมีหลาย หน้าตี้ศรัทธาญาติโยมก็มีเป๋อเลอะ มันแตกต่างกั๋นไป แต่ในเมื่อเฮามีหน้าตี้ เฮาก็ต้องทำหน้าตี้ของเฮาหื้อดีตี้สุด ทำหน้าตี้ของเฮาต๋ามตี้เฮาได้ฮับมอบหมายมา ก็บ่ลืมนะ ศรัทธาญาติโยม ติดต๋ามแล้วก็กดไลก์กดแชร์กั๋น ฟังธรรมะแบบสบายๆ จะไปเครียด จะไปซีเรียส ก๋านฟังธรรมะ ฟังแล้วเฮาก็นำไปปฏิบัติตวย ก็เฮาฟังแล้วบ่นำไปปฏิบัติ มันก็บ่เกิดผลประโยชน์หยังขึ้นมา ฟังแล้วก็ลืม ฟังแล้วก็ลืม มันก็บ่ได้หยัง ได้ในก๋านตี้เฮาตั้งใจ๋ฟัง ได้บุญหน่อยนึ่ง ในก๋านตี้เฮาตั้งใจ๋ฟัง แต่จะหื้อมันได้เต๋มๆ เฮาก็นำเอาข้อคิดก้อนไก้ เอาสิ่งดีๆ ก้อนไก้เอา กำใดตี้ว่ามันเหมาะ ตี้เฮาจะไปปรับใจ๊ในจีวิตประจ๋ำวันของเฮา เฮาก็สามารถตี้จะนำไปปรับใจ๊ เป๋นแสงสว่างนำตางของจีวิต ยิ่งละเอกละอ่อน หนุ่มละอ่อนใหม่ตี้ก่ำลังจะเริ่มมีครอบครัว มีครอบครัวต่างๆ ก็ต้องฟัง ต้องนำไปปรับใจ๊ เฮาจะไปงมงมซวมๆ ในก๋านดำเนินจีวิตน่ะ บ่มีแสงสว่าง บ่มีเกราะป้องกั๋น ในก๋านดำเนินจีวิต ปายปากหน้าเนี่ยมันยาก ก่อนเฮามีเกราะป้องกั๋น อย่างน้อยเฮามีศีลเป๋นเกราะป้องกั๋น เป๋นรากฐานในก๋านดำเนินจีวิต ศีลห้านี่ นำไปใจ๊เต๊อะ เอาทีละข้อละข้อก็ได้ ยิ่งใผตี้ก่ำลังจะสร้างเนื้อสร้างตั๋วสร้างครอบครัวใหม่ บ่ดีขาด เอาศีลห้าของเฮานี่ไปปรับใจ๊ เอาเป๋น เปิ้นฮ้องว่าเอาเป๋นสโลแกนประจ๋ำตั๋วเลย ท่องไว้เลยห้าข้อเนี่ย ปฏิบัติได้ทีละข้อละข้อก็ยังดี ตลอดจีวิตเฮาเนี่ย ก่อนบ่มีเลยเนี่ย จีวิตมีแต่มืด มีแต่บอด เพราะมันหาหนตางหยังบ่ได้ แต่ก่อนเฮานำศีลตังห้าข้อนี่ไปปรับใจ๊ในก๋านดำเนินจีวิตครอบครัว ครอบครัวจะมีความสุข เฮาลองย้อนลองผ่อ บางคนป่อยปละละเลยไป เรื่องศีล ป่อยปละละเลยอย่างใด ฮับศีลเหมือนกั๋นนั่นแหละ ในทะเบียนนี่ก็ศาสนาพุทธเหมือนกั๋นนั่นแหละ แต่ก๋ายเป๋นพุทธสี่แลนด์ พุทธบ่ฮู้เรื่อง ศีลห้าข้อมีหยังพ่องบ่ฮู้ เปิ้นว่าห้าข้อก็ห้าข้อนั่นแหละ แล้วมันจะได้อะหยังนะ บางคนฮับไปแล้วแต่บ่ปฏิบัติ มันก็บ่เกิดประโยชน์เหมือนกั๋น ในเมื่อเฮาสมาทานศีล ฮับศีลแล้ว เฮานำไปปฏิบัติ ปฏิบัติในครอบครัวของเฮาเนี่ย เป๋นตั๋วอย่างแหมหน่อย เฮามีลูกมีหลานขึ้นมา ลูกหลานเฮาก็จะปฏิบัติต๋าม เพราะมันมีต้นแบบตี้ดี มีต้นบุญต้นแบบตี้ดี ก็เฮาเป๋นต้นแบบตี้บ่ดี ลูกหลานออกมามันก็เหมือนกั๋น ลูกไม้หล่นบ่ไก๋ต้น เฮาขี้เหล้า ป้อแม่ขี้เหล้า ลูกมันก็ขี้เหล้า มีส่วนน้อยตี้ว่าลูกไม้มันโดนลมปัดไปตางไก๋ มันเลยไปตกตี้ไก๋ มันได้ดีหน่อย มันไปป่งงอกเอง สภาพแวดล้อมมันมาอย่างใด มันปะมันก็ต้องไปอย่างอั้น เนี่ย เฮาต้องเป๋นต้นบุญต้นแบบ เป๋นต้นแบบตี้ดีหื้อกับลูกหลาน ใผตี้ก่ำลังจะมีครอบครัว ใผตี้ก่ำลังจะสร้างครอบครัวใหม่ หื้อนำเอาธรรมะ เอาข้อคิดและเอาศีลห้าข้อ ไปเป๋นหลักในก๋านดำเนินชีวิต เอาละ ศรัทธาญาติโยมตังหลาย เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตาย หลังจากห่างหายกั๋นไป ใผฟังรายก๋านอยู่ตังใด อากาศเป๋นอย่างใด โทรคอมเมนต์มา มาอู้มาเอ่ย มาตักมาตายกั๋น 082 611 2245 โทรมาตักมาตาย มาอู้มาเอ่ยกั๋นได้เนาะ เฮาเปิดสายหน้าไมค์กั๋นแล้ว เอฟซีไปตังใดหรือว่าลืมกั๋นไปละ ก่อนบ่ลืมก็โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดสายหน้าไมค์หื้อมาอู้มาเอ่ยกั๋นแล้วเนาะ รายงานตั๋วกั๋นโดน มาแล้ว เจริญปอน เจ้า นี่แล้วบ่ได้ปะกั๋นเนาะ อ๋อ บ่ได้ปะ งานตัดงานเนาะ งานตัดงานนี่ โอ้ เจ้า วันนี้นัมเบอร์วันอีกแล้ว นัมเบอร์วัน เจ้า เป๋นไงบ้างอากาศวันนี้ นึกว่าจะยุคปีนึงเปิ้น อันนี้ต๋อนเจ๊ามาแดด แดดแรงๆ เนาะ อ๋อ มัวตุ้งๆ เจ้า เออ บ่าเดี่ยวเหมือนกั๋นเนี่ย อึยืออึงยึงเลย อีกทุกเดือน 2-3 วันนะคะ มันจะหมดอายุเนาะ ใจ้ ใจ้ เจ้า เนี่ย ดูแลสุขภาพกั๋นตวย เจ้า แต่ละมันบ่ค่อยสบายแต่ละ ฝนเนาะ นั่นน่ะก็เสียงก็เริ่มแหบๆ แห้งๆ ไปเหีย มันอากาศมันเปลี่ยนแปลง มันบ่อยปรับตั๋วบ่ตัน ปรับตั๋วบ่ค่อยตัน หนุ่มสาวน้อยแก่ตันนำ หนุ่มน้อยยิ่งต้องระวังเนาะ ใจ้ สาวเหลือน้อย หนุ่มเหลือน้อยนี่นะ เออ ใจ้ มันเหลือน้อยลงไปติ๊กๆ เจ้า สบายดีเนาะ สบายดี เจ้า ก็ยังสบายดีเจ้า บุญฮักษาเน่อ บุญฮักษา เจ้า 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 เอฟซีมาแล้ว บ่ละบ่ขวางกั๋นเลย นัมเบอร์วันกั๋น แม่ครู ศาลากลาง โทรกั๋นเข้ามา 0826112245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นเน่อ ใผฟังอยู่ตังใด เจริญปอน นมัสการครับผม แม่พันธุ์แท้ โอ้ย บ่ปะกั๋นเมินเนาะ ต่างคนต่างก๋านงาน มันมีก๋านงานเยอะครับ ใจ้ ใจ้ ตังปู๊นเป๋นใด อากาศเป๋นใดพ่อง อากาศมืดครึ้มครับ มืดครึ้มเหมือนกั๋นเลย ละปูนป่าซางก็เหมือนกั๋น มืดครึ้มครับ อันฝนจะตกไหมครับก็ ใจ้ ใจ้ เหมือนฝนจะตกก็บ่ตก โอ้ ครับ นี่ภาษายองนี่ม่วนขนาดเลยครับ ก็บอกแล้ว มันยองจ๊อกป๊อก มันด่าใผบ่เจ็บ ครับ ภาษาคำยองนี่ม่วนครับ ชอบ ชอบครับ ชอบ สาธุ เป๋นบุญนะ เป๋นก๋ำลังใจ๋กั๋นเน่อ ท่านเอาธรรมะเข้ามาฟัง เข้าใจ๋ชีวิตประจำวันนี้จะดีครับเนาะ อาจจะดี ฟังแล้วก็ต้องไปใจ๊ตวย เอาไปปฏิบัติเล็กๆ น้อยๆ เพราะว่ามันมีข้อคิด มันทำหื้อเฮาเนี่ย ชีวิตได้มีแสงสว่างของธรรมนำตางเนาะ บุญฮักษาเนาะ บุญฮักษา เป๋นก๋ำลังใจ๋กั๋น บุญฮักษา สายซ้อนโทรมาใหม่เนาะ โทรมาใหม่สายซ้อนกั๋นนะเจ้า เอฟซีเฮาก็ยังแน่นหนาอยู่ ยังบ่ละบ่วางกั๋น นี่แหละ กัลยาณมิตรตี้ดี คือเป๋นกัลยาณมิตร หรือว่าญาติธรรม ตี้คอยมีหยังเอิ้นไปมาหาสู่ เอิ้นหากั๋น มีหยังบอกกล่าวเล่ากั๋นไป ก็ดี เฮามีกัลยาณมิตรตี้ดี ศรัทธาญาติโยมตังหลาย พยายามผูกมิตรเอาไว้ จะไปผูกศัตรู ก๋านผูกศัตรูเนี่ย เป๋นเจ้ากรรมนายเวรกั๋น ก็เหมือนตี้เฮาฮู้เฮาหันนั่นแหละ จองล้างจองผลาญกั๋นไปกั๋นมาอยู่หั้น มันบ่ฮู้จักจบจักสิ้น ก็โทรกั๋นเข้ามาเนาะ 0826112245 ต๋อนนี้เฮายังมีเวลาเหลืออยู่ มีเวลาเหลืออยู่ ใผตี้ฟังรายก๋านอยู่ตังใด อย่างใดก็รายงานกั๋นมา วันนี้เสียงชัดเจนบ่ชัดเจน อากาศเป๋นอย่างใด ก็มาอู้มาเอ่ย มาตักมาตาย มาเล่าสู่กั๋นฟัง อู้ธรรมดา บ่ต้องไปซีเรียส บ่ต้องไปหลักก๋านหยังนัก อู้กับอันตุ๊เจ้า บางคนก็ โอ้ อี่แม่อู้บ่จ่างว่ะ บ่ฮู้จะอู้อย่างใด จะเริ่มต้นอย่างใด บ่ต้องไปเก๋ง บ่ต้องไปอู้ บ่ต้องไปเก๋ง บ่ต้องไปโก๋ อู้ธรรมดา ธรรมดาเหมือนเฮานะ แต่ธรรมดาแบบตี้บ่หื้อมันเนี่ย เดี๋ยวขออนุญาตเนาะ สายก่อน เจริญปอน เจริญปอน ไหว้สาเจ้า เป๋นได้ สบายดีเนาะ หายไปไหน หายไปหลายติ๊กอยู่ เจ้า งานหนัก ห่วงเด้อ หายนี่แหละ พอดีมันมีงานหนัก งานหลายอันหลายอย่าง ก็ ใช่ ใช่ เห็นแล้วว่า โอ้โห งานแต่งงานมาก ดูแลสุขภาพเยอะ ๆ เหมือนกั๋น เหมือนกั๋น นี่ก็ยังดีนะ ยังได้พักวันสองวันเนี่ย เดี๋ยวก็เอาแหม เดี๋ยววันตี้ 8 วันตี้ 8 นี่ก็เปิ้นจะไอ้พระราชทานเพลิงของไอ้เจ้าอาวาส อดีตเจ้าอาวาสวัดสร้อย วัดหนองสร้อย ในตำบลเดียวกั๋น ตี้เปิ้นมรณภาพไปต๋อนนั้นเนาะ ก็ต้องไปเก็บงานกั๋นนะเนาะ เนี่ยกะ ก็เลยว่า เออ วันนี้มีโอกาสหน่อย ว่าวันนี้เลยมาตักตาย เจ้า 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 เป๋นห่วงอยู่เน่อ ดูแลสุขภาพ โอ้ย เหมือนกั๋น เหมือนกั๋นนะ บุญฮักษา เจ้า บุญฮักษา เจ้า ไหว้สาเจ้า เจริญปอน โทรกั๋นเข้ามา เออ ก็ดีใจ๋ตี้กัลยาณมิตร โยมป้อโยมแม่ ตี้ได้ตักตาย ได้อู้ได้เอ่ย เป๋นห่วงเป๋นใยกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น มีหยังก็อี้แหละ เฮาก็ไปมาหาสู่กั๋น ฮู้จักกั๋นไว้ บ่เสียหลาย เพราะอย่างน้อยเนี่ย เฮาเกิดมาจาติหน้าจาติใดนี่ บุญกุศลเนี่ยส่งผลหื้อเฮาได้มาปะมาปบกั๋นในรูปแบบของก๋านเป๋นกัลยาณมิตร จะเป๋นสายบุญซึ่งกั๋นและกั๋นนะ คนตี้เปิ้นทำบุญตวยกั๋นนี่นะ เจริญปอน จากตังใดฮะ แม่อยู่คำศัพท์ลำปางเจ้า อ๋อ ลำปางฟังชัดก่อ ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ เออ อากาศเป๋นใดพ่องลำปางเนี่ย อากาศก็ครึ้มๆ อยู่ ครึ้มๆ อยู่เนาะ เออ มันเป๋น ฮะ พระอาจารย์ก็ตะวาเนี่ย ตะวานี่ตกอยู่ อ๋อ เหมือนกั๋นเนาะ เหมือนกั๋น ตก ตะวานี่ เต็งคืน เต็งคืนตกอ่ะ เต็งคืนตะวานะ แล้วเมื่อเจ๊ามาตกแหม เยียะกะ อันนี้สัก 3 โมงเนาะ พระนิรันดร์เปิ้นมาเอาของนี่ มาเอาครัว เอาอันหยังของกิ๋นของหวานเนาะ ฝนตกค่ำนี่ 3 โมงป๋ายเปิ้นมา อ๋อ มาบ้านแม่เนี่ย เปิ้นฮู้จักก่อเจ้า จื้อหยังก่อ พระนิรันดร์ วัดศาลาไซก็คาเจ้า พระนิรันดร์ เกยได้ยินจื้อเหมือนกั๋น บ่ได้คุ้นหน้า บ่เกยหันหน้า บ่เกยหันหน้า อ๋อ แล้วต้านอยู่วัดไหนเจ้า อยู่วัดมะกอก วัดมะกอก พระบาทตากผ้าละปูนน่ะ อ๋อ มะกอกบ่ไก๋ตาใด แม่ก็บ่เกยหันหน้าต้านคนเดียว ผ่อในโทรศัพท์ก็ได้เน่อ ก็มีโทรศัพท์ หื้อละเอกละอ่อน นี่จะได้จ๋ำหน้ากั๋นได้ เกยไปบ่อย เกยไปบ่อยละ เกยไปบ่อยละ ปาง มันจ่าง กดจ่างแล้วมันฮู้ดี ธรรมดาเนาะ มันของใหม่เด้อ มันธรรมดา ต้านฮู้ได้เต้าใดเนี่ย เดี๋ยวนี้ ต๋อนเนี้ย เจ้า ต๋อนนี้หื้อตายเต้าใด ฮะ ลองหื้อตาย ลองฟังเสียงแล้วเต้าใด อายุน่ะได้เต้าใด อายุต้านได้เต้าใดเดี๋ยวอะ ลองตายก่อนเหรอ ถูก 60 ป๋ายเนี่ยก็แหละ ก่ำลัง 60 60 โอ้ ก่ำลังได้เงินเดือนอยู่ อ๋อ แม่จะมา 80 มา อ๋อ 80 เนาะ แม่บ้านเก่าแล้ว เป๋นหยังยังแข็งแรง ฟังเสียงแล้วยังอารมณ์ดีแข็งแรงอยู่ แข็งแรง เดี๋ยวก็เอาเนี่ยในบ้านนี้ เอาวิทยุโอ้ย ฟังแต่แรกมาเลยเจ้า โอ้ อันน่ะดีละ ดีละ มี โอ้ แม่ถึงฟังธรรมะดีนะ ตั้งแต่ตี 3 มาเสียบ่าเดี่ยวเนี่ย โอ้ ดีละ ดีละ เออ เยียะ ม่วนอกม่วนใจ๋ ไปตวยเนาะ ม่วนอกม่วนใจ๋ดี นอนหลับไปได้ก็ได้ ดีละ ดีละ เอาธรรมะ เอาธรรมะเป๋นตี้จั้งตี้เปิ้งเนาะ เฒ่าแล้วเนาะ ใจ้ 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 ดีละ โอ้ ดี เป๋นบุญเป๋นกุศล บุญฮักษา เออ อู่ดีหนีหม้อ วางสายไปแล้ว เออ ดีละ เอาธรรมะเป๋นตี้จั้งตี้เปิ้ง เป๋นแสงสว่างนำตางกั๋น มันก็ม่วนมีความสุขไปอย่าง ศรัทธาญาติโยมตังหลาย มีความสุขในก๋านตี้เฮาได้ฟังธรรมะแล้วเฮา อ่ะ ขออนุญาตเน่อ เจริญปอน ฮัลโหล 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 ได้ยินบ่ อ๋อ ได้ยินแล้ว อ๋อ เจ้ามันหลุดก่ะ สายมันหลุดก่ะ อ๋อ ฮัลโหล ฮัลโหล ได้ยินชัด ได้ยินชัดแล้ว ตางปู๊นได้ยินเหรอ สายมันหลุดก่ะ ไปต๋ำใส่หยังก่ะ มันดับไปอย่างแหละ มันดับไป อ๋อ ต๋อนนี้ได้ยินละ เจ้า อ๋อ ก็ดูแลสุขภาพเน่อ เจ้า ดูแลสุขภาพ โอ้ 80 ป๋ายยังไปเยียะไอ้ เกาะหญ้า เก็บหญ้า อะหยังอะ ตัดหญ้าอยู่ ได้จ้ะ เออ ดีละ ดีละ ออกก๋ำลังก๋ายไปในโต๋ เจ้า เออ หื้อร่างก๋ายมันเคลื่อนไหว ยิ่งเฮาแก่โต๋มานี่นะ แก่โต๋มาหื้อร่างก๋ายมันเคลื่อนไหว จะไปนั่งๆ นอนๆ บ่ได้ นั่งๆ นอนๆ บ่ได้นี่ ฮะ เนี่ยต๋ามตี้เฮาเยียะได้นะ นั่นแหละ เอาต๋ามตี้เฮาเยียะได้ อิดเฮาก็ย่างเงี้ย อันนั้นกะ ขอสองคนแม่ลูก แจ้งมาทั้งลูกเนี่ย ของกิ๋นเอาหยังมาเนี่ยก็ต๋ามใจ๋ อ้าว โอ้ จริง มีความสุขแล้ว ไอ้เหี้ย ดีละ มี บ่ต้องไปกึ๊ดหยังละ มีเต้าอี้ก็มีความสุขแล้ว นะ มีโรคมีภัยหยังก็ดีแล้ว บุญฮักษาเน่อ ขอหื้อบุญฮักษา เจริญปอน ก็ เออ เปิ้นก็มีความสุขดี จีวิตของเปิ้นเนาะ จีวิตเปิ้นก็มีความสุขดี ศรัทธาญาติโยมตังหลาย เนี่ย ก็ไปลืมนะ โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่เกิ่ง โมง ศรัทธาญาติโยมฟังอยู่ตังใด ต๋อนนี้ก็โทรกั๋นเข้ามา ตี้โทรศัพท์ 0826112245 โทรมาเอ่ยมาตั๊กมาตายกั๋น ฟังอยู่ตังใด เป๋นกู้เป๋นกีมกั๋นไป เนี่ย จีวิตคนเฮา จึงมันมีความสุขในบั้นปลายจีวิต จะไปนั่งๆ นอนๆ อยู่บ่ได้ หื้อเฮาหมั่นออกก๋ำลังก๋ายเล็กๆ น้อยๆ ต๋ามตี้เฮาเยียะได้ทำได้ ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้าท่านอาจารย์ จากตังใดหา อ๋อ คนนั้น ตังเจียงใหม่เนี่ยเจ้า ตี้ว่าอันเสียงสดใสน่ะเจ้า อ๋อ เสียงเปิ้นนึ่งสดใสเป๋นเอกลักษณ์อยู่แล้วนี่ อันฟังตางยูทูบของวัดฝายหินแล้ว อ๋อ ชัดเจนเนาะ ชัดเจน เพราะว่าแม่ได้มาเยี่ยมญาติอยู่ตี้บุรีรัมย์เนี่ยเจ้า อ๋อ ไปบุรีรัมย์เนาะ ต๋อนนี้ฟังอยู่บุรีรัมย์ อ๋อ ของวัดฝายหิน เปิ้นญาติเปิ้นป่วยเจ้า ดีละ ดีละ เออ ตังปู๊นเป๋นใดบ้าง อากาศตังอีสาน อ๋อ ก็มีฝนฮ้องอยู่เจ้า อ๋อ มีฝนอยู่เนาะ เจ้า ก็ โอ้ เออ บ่ใจ้ หายไปตั้งหลาย เออ พอดีติดงาน งานหนัก งานขาวดำนั่นแหละ ก็ยังว่า ก็ล้มหายต๋ายจากกั๋นไปติดๆ กั๋นเลย แม่นคนเดียวกั๋นนะ เออ อายุนักมามันก็ยังว่านะกะ ต่างคนต่างเถิงเวลาก็ไปกั๋น ของอย่างนี้มันก็ว่ากั๋นบ่ได้เนาะ เจ้า ญาติตี้อันแม่อันมาเยี่ยมเปิ้นนี่ก็ยังอยู่ห้องไอซียูอยู่กะ อยู่ได้ 3 อาทิตย์แล้วนะ อ๋อ เออ เออ แต่อันนี้จะเดินทางกลับวันที่จะพูกแล้วเจ้า อ๋อ เออ ดีแล้ว ดีแล้ว ไปหลายวันแล้วเนาะ มาได้หลายอาทิตย์แล้วเจ้า อ๋อ ดีว่าบ่เลยไปอันตังไง ไปผ่อตุ๊เจ้าเหมือนกั๋น อ๋อ ก็หันนั้นในอันเนี้ยก็ โอ้ น่าเอ็นดูเปิ้นเนาะ เออ เออ นั่นแหละ มัน เป๋นบุพกรรมของเปิ้นแต่ ใจ้ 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 ถูกต้อง มันเป๋นบุพกรรม มาทำบาปร่วมกั๋น เฮาก็บ่ฮู้เนาะ นั่นแหละ ก็คือมันล้วนแล้วแต่มีเหตุแล้วก็มีผลของมันเนาะ มันคือเปิ้นเกยทำเกยนี่กั๋นมา หลายภพหลายจาติมาก็ได้มาเป๋นอีก มันก็เลยก็ก๋ายเป๋นอีก ก็สบายใจ๋ แต่ถ้าเฮาคิดแง่มันก็ไปกั๋นแต๊มาเนาะ ก็ เพราะอันเฮาบ่ต้องไปวิจารณ์เปิ้นแล้วเนาะ เออ บ่ต้องวิจารณ์ บ่ต้องไปออกความหันหยังเนาะ มี คือตังโลกก็หื้อตังไงราชก๋าน ตังตำรวจนี่จัดก๋านกั๋นเอง ธรรมของเฮา เฮาก็ว่า เออ เนี่ยเป๋นบุพกรรมของเปิ้น ตี้เปิ้นได้สร้างได้ทำกั๋นไว้ เปิ้นไปเนาะ ไปสู่สวรรค์จั๊นฟ้าแล้วเนาะ ก็อันนี้ก็ เฮาก็ได้มีหน้าตี้ไว้ได้แสดงความอาลัยเหตุการณ์ วันนั้นน่ะ โทรหาท่านอาจารย์ ท่านอาจารย์ปิดมือถือ ได้ไปธุระเนาะ อ๋อ กะ บางทีติดงาน บางทีก็ติดประชุม หลายอย่าง เออ งานนักเนาะ พอดีแม่ว่าจะมีธุระอู้หน่อย แต่ตอนนี้เฮาบ่อู้เจ้าเนาะ เดี๋ยว เป๋นหยัง วันหลังได้ วันหลังมีหยังก็อู้ เชียงใหม่จะโทรหาเนาะ ได้ ได้ เป๋นก๋ำลังใจ๋กั๋นนะ บุญฮักษาเนาะ เจ้า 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 เออ เปิ้นไปไก๋ เปิ้นก็ยังฮับได้ เออ สัญญาณมันชัดเจน อ่ะ ก็เป๋นกู้เป๋นกีมกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไป อ่ะ เข้ามาศรัทธาญาติโยมตังหลาย มีเวลาเหลือ เปิดเลิกวันนี้เฮาได้เปิดโอกาสหื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ย จะเช็ค เพราะว่าเอฟซีเฮาหายไปไหนหมด หลังจากหาย เฮาฮู้สึกผิดนั่นเด้ เออ ละศรัทธาญาติโยม อ่ะ โทรกั๋นเข้ามา 0826112245 โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น สัญญาณเป๋นอย่างใดพ่อง อากาศเป๋นอย่างใด ก็รายงานกั๋นมา ยังมีเวลาเหลือกั๋นอยู่ ใผมีหยังจะอู้จะเอ่ยอะหยังก็สามารถ ถ้าเป๋นเรื่องส่วนตั๋ว เรื่องตี้มันยาวก็หลังไมค์ก็ได้นะ ก็โทรมาปรึกษามาอู้ได้ อันใดตี้เฮาตอบได้ แก้ได้ เฮาก็จะตอบหื้อ อันใดตี้บ่ได้ เฮาก็จะไปถามครูบาอาจ๋ารย์ เอามาจ้วยกั๋นแก้ จ้วยกั๋นแก้ไขกั๋นไป โทรกั๋นเข้ามา แล้วก็ฝากติดต๋ามรายก๋านกั๋นไปตวยเน่อ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊สีแดงวัดบางกอก ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ กับรายก๋านของเฮา อู้กั๋นง่ายๆ เข้าใจ๋ง่ายๆ แบบสบายๆ บ่ต้องไปเก๋ง บ่ต้องไปกั๋ว นะ มีหยังก็อู้ต๋ามภาษาบ้านๆ ของเฮานี่แหละ มันจะได้เข้าใจ๋ง่ายดี ก็โทรกั๋นเข้ามาได้ ใผตี้มาฟังรายก๋านหรือฟังย้อนหลังก็ได้เน่อ ฟังย้อนหลังก็กดไปในช่องยูทูบ หรือว่ากลุ่มไลน์ เฟซบุ๊กก็ได้ มีเฟซบุ๊กหื้อลูกหื้อหลาน กดเข้าไปผ่อก็มา อันรายก๋านธรรมะกำยอง นะ ก็เดี๋ยวมันตึงขึ้นมา ได้หันหน้าตุ๊เจ้าตวย เดี๋ยวบางคน โอ้ ได้ยินก้าเสียง บ่หันหน้าสักเตื้อ เกยไปกับรายก๋านตางสถานี เปิ้นไป ต๋อนนั้นอยู่คลื่นสีขาว กับอาจ๋ารย์บรรยงเนาะ ก็เปิ้นปาไปตานเตนกั๋น ปาไปออกงานตี้หั้นตี้นี่ เฮาไปนี่เปิ้นบ่ฮู้จัก แต่พออู้ออกมา ก็ เออ ตั๋วนี้กา เออ มันหน้าต๋ามันแปลก มันเปลี่ยนจะได้ เข้าใจ๋ก้าเสียง อ่ะ ก็อู้โฮม่วนกั๋นไป เล่าสู่กั๋นฟัง ใผฟังอยู่ตางใด ตั๊กตายกั๋นได้ ตั๊กตายกั๋นได้ ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้คอมเมนต์มาตางเฟซบุ๊ก แล้วเดี๋ยวจบรายก๋านก็จะตอบคอมเมนต์กั๋นไป หลายคนหลายท่านเป๋นก๋ำลังใจ๋หื้อ หลายคนหลายท่านฟังเป๋นก๋ำลังใจ๋หื้อ ก็ดูแลกั๋นตวยเน่อ สุขภาพ ต๋อนนี้อากาศมันเริ่มเปลี่ยนแปลง อาตมาภาพก็เหมือนกั๋น ก๋านงานก็ดีเยียะดีทำ เออ เดี๋ยวก็ซ้ำ อากาศก็เปลี่ยนแปลง ขมุกขโมง บึดฮ้อนบึดหนาว ปรับตั๋วบ่ตัน ก็ดูแลกั๋นตวยสุขภาพ คนเฒ่าคนแก่ ยิ่งคนเฒ่าคนแก่ภูมิต้านทานมันน้อย ภูมิต้านทานมันเสื่อมไป อะหยังหน้อยก็เป๋นไข้ได้ป่วย อย่างน้อยก็ดูแลสุขภาพ ตื่นเจ๊ามานี่ก็ หื้อกิ๋นน้ำอุ่น เอ้ย น้ำ ก็เนาะ น้ำในอุณหภูมิห้อง ก็คือน้ำธรรมดาเฮานี่แหละ ลองผ่อเน่อ ศรัทธาญาติ เออ ฮู้สึกว่ามัน อาตมาภาพก็ทำมาหลายปี๋นะ ตื่นเจ๊ามายังบ่ต้องทำอะหยังเตื้อ ตื่นเจ๊ามาเอาน้ำธรรมดาเฮาเนี่ย น้ำขวดธรรมดา บ่ใจ้น้ำในตู้เย็น ใผมีหม้อน้ำมีหยังก็ได้ เปิ้นฮ้องน้ำอุณหภูมิในห้อง กิ๋นน้ำเข้าไปแก้วนึ่ง หรือสักบ๊วยนึ่ง เพราะอะหยัง เพราะว่าต๋อนเฮานอนหลับ เลือดเฮามันหนืด เลือดของเฮานี่มันหนืด มันเหนียว ก็เฮากิ๋น ตื่นขึ้นมาปุ๊บกิ๋นน้ำ กิ๋นน้ำเข้าไปปุ๊บ น้ำมันจะไปทำปฏิกิริยากับเลือด มันจะทำหื้อเลือดเฮาเนี่ย มันคล่องโตขึ้นมา มันหมุนเวียนได้ดีขึ้น อาตมาภาพทำอยู่ตลอด เพราะว่าหมอเปิ้นแนะนำมา ก็เลยลองทำ เออ มันก็ดี พอตื่นมารู้สึกสดชื่น เพราะว่าเลือดมันมีไอ้สูบฉีด ในร่างก๋ายของเฮาได้ถูก ทำให้ กิ๋นน้ำก่อน กั๋นไปกิ๋นน้ำแก้วนึ่ง กิ๋นแล้วก็ ทีนี้ก็ เฮาทำหยังเสร็จเรียบร้อยก็ ไอ้สวัดแขนสวัดขา นี่ กำยอเปิ้นฮ้องสะวืด สลัดแขนสลัดขาไป เอ็กเซอร์ไซส์หน่อยนึ่ง ยืดเส้นยืดสาย บิดหั้นบิดนี่ บิดขี้คร้านนะ ขี้คร้านบ้านเฮานั่น เพราะอย่างน้อยเลือดลมมันได้หมุนเวียน เลือดลมมันหมุนเวียนมาปุ๊บ ทีนี้เฮาจะทำอะหยังมันก็คล่องโต สมองมันก็ปลอดโปร่ง ลองทำบ่เต๊อะ ใผตี้ยังบ่เกยทำ อันนี้ก็อาตมาภาพทำมาแล้ว ก็หันผล มันก็เลยบ่เครียด บ่มี บ่ใค่ซีเรียสเต้าใด เพราะว่าเฮาบ่ฮู้ว่าเฮาตื่นมาแล้ว เฮาจะเจอกับเรื่องอะหยัง เรื่องฮ้าย เรื่องดี เรื่องอะหยังอย่างใด ทั้งๆ ตี้เฮาก็ใจ๊จีวิตประจ๋ำวันของเฮานี่แหละ ต๋ามแบบฉบับของเฮานี่แหละ แต่บางทีมันก็มีเรื่องอะหยังตี้มัน เรื่องฮ้าย เรื่องดีอะหยังมาแทรกเข้ามา นี่ เพราะฉะนั้นเฮาต้องพร้อม ต้องเตรียมพร้อม ในแต่ละวันมันแน่นอนบ่ได้ ถึงบอกว่า ไม่มีอะไรเที่ยงแท้และแน่นอน เฮาต้องปรับตั๋วเฮา ต้องพร้อม กระฉับกระเฉงเอาไว้ และก๋านกิ๋น ก๋านกิ๋นของเฮาก็พยายามกิ๋นหื้อมันตรงต่อเวลา เล็กๆ น้อยๆ ก็กิ๋นเข้าไป เพราะอย่างน้อยกระเพาะมันก็ยังได้มีอะหยังไปย่อยสลายได้ ก็เฮากิ๋นบ่ตรงเวลา กิ๋นจุ๊บกิ๋นจิ๊บ กิ๋นหั้นกิ๋นนี่ มันก็ เดี๋ยวก็โรคกระเพาะต๋ามมาหมด ส่วนมากในละเอกละอ่อนนี่ แล้วบางคนก็กิ๋นบ่ได้ กิ๋นก็ใค่ฮาก กิ๋นก็บ่อยาก หลายๆ อย่าง แต่พยายามกิ๋นน้ำ กิ๋นนมก็ได้ อะหยังก็ได้ กล้วยก็ได้ อย่างน้อยอยู่ต๊อง อยู่ต๊องมันก็ยังมีอาหารย่อย ก็นั้นกรดในกระเพาะอาหารมันไปย่อยสลายบ่ได้ มันก็จะย่อย น้ำกรดมันก็จะไปย่อยกระเพาะเฮา มันก็กัดในกระเพาะเฮา ก๋ายเป๋นโรคกระเพาะ นี่ก็ฝากกั๋นเอาไว้ พอหมอเปิ้นเชิญมา อาตมาภาพก็บ่ใจ้เป๋นหมอ แต่เอามาเล่าสู่ศรัทธาญาติโยมได้ฟังกั๋น ว่าเนี่ยมันเป๋นเกร็ดเล็กๆ น้อยๆ ตี้เฮาบ่ดีมองข้าม ก็ฝากกั๋นเอาไว้ อ่ะ โทรกั๋นเข้ามา มีเวลาเหลือแหม 10 นาที ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามา 082 611 2245 ยังมีเวลาเหลือ 10 นาที โทรมาอู้มาเอย มาตักมาตาย ฟังกั๋นอยู่ตังใดหลายตี้หลายตัง วันนี้ดอยสะเก็ดเป๋นได้ดักแซ็บเนาะ เมาเยียะก๋านเยียะงานกั๋นก้า หรือว่าก่ำลังลำไย เดี๋ยวก่ำลังรวยก้า ลำไยก่ำลังแป๋งดอก ช่วงนี้ก่ำลังแป๋งลำไยก็ ทำก๋านทำงานกั๋นไปต๋ามหน้าตี้ใผมัน ก็อย่างตี้บอกว่า ตุ๊เจ้าก็มีหน้าตี้ของตุ๊เจ้า ตุ๊กอย่างตุ๊เจ้า ไปว่าโบสถ์ตุ๊ โบสถ์เป๋นตุ๊แล้วสบาย มันบ่ใจ้อั้นเนาะ กำโบราณเปิ้นว่า เปิ้นว่าเป๋นตุ๊เจ้าว่าเณรสบาย ก่อนสบายก็คงบ่มีหนานเนาะ เปิ้นก็บ่สึกออกไปอะเนาะ ตึงวันนี้ก็เหลือตุ๊เจ้าวัดละต๋นสองต๋นแต่ละตี้ หาตุ๊เจ้าก็ยาก มาโบสถ์อยู่เฝ้าวัดเฝ้าวานี่นะ ก็อยากได้อย่างน้อยก็ ก่อนวัดใดมีตุ๊เจ้าพระเณรแล้ว เฮาจงภูมิใจ๋ดีใจ๋ ศรัทธาญาติโยมตังหลาย จะไปคุย จะไปว่า จะไปจับฮ้ายผ่อฮ้ายผ่อดีตุ๊เจ้าพระเณรในวัดในวา มันเป๋นบาปเป๋นกรรม มันบ่ดี บ่ดีบ่ว่านะ เอาไปเอามาบ่มีตุ๊เจ้าพระเณรไปอยู่ในวัด แล้วใผล่ะจะไปเฝ้าวัดหื้อ ใผจะไปเฝ้าสมบัติพระศาสนาหื้อ มีหลายตี้หลายตาง ตี้ว่าเป๋นวัดร้าง วัดร้างเพราะอะหยัง ก็ตุ๊เจ้าไปอยู่ก็คุยเปิ้น บ่ถูกอกบ่ถูกใจ๋ บ่จับอกจับใจ๋เปิ้น บ่จับใจ๋โตเก่า เฮาก็ต้องแป๋ง แป๋งใจ๋เข้าหากั๋น ขออนุญาตนะ เจริญปอน ฮัลโหล จากตางใดหา ฟังอยู่เด้อ ฟังอยู่ตางใดหา ศรีโพธารามเจ้า เมินแล้วบ่ได้ฟังเจ้า อ๋อ โพธาราม เออ แต่หายไปเมิน เจ้า ก๋ำลังมาฟังวันนี้เจ้า อ๋อ ชัดเจนดีเนาะ ชัดเจนดีเจ้า อากาศเป๋นไงบ้างวันเนี้ย อ๋อ มืดครึ้มอยู่นะเจ้า มืดครึ้มเหมือนกั๋นเนอะ ตางเพก็เหมือนกั๋น เจ้า มันฮ้องแดดดำเนี่ย แดดดำ ใจ๋ อึยึกอึงยึกเนี่ย จะตกก็บ่ตก เจ้า เจ้า มองขี้ข้านเนี่ย เจ้า เป๋นก๋ำลังใจ๋กั๋นนะ เจ้า นมัสการเจ้า บุญฮักษา บุญฮักษา เปิดวิทยุตวย เนี่ย เจ้าติดค้างกั๋นอยู่ ศรัทธาญาติโยมตังหลาย ใผโทรก็ยังมีเวลาโทรมาได้ ยังมีเวลาอยู่เนอะ โทรกั๋นเข้ามา เจ้าก็เลิงวัดร้าง ศรัทธาญาติ หลายตี้ บ่าเดี่ยวเนี่ย วัดร้างในประเทศของเฮา เพราะอะหยัง คือตุ๊เจ้าบ่จับใจ๋โตเก่า บ่ถูกอกถูกใจ๋ มันมีหลายประเด็น บางทีก็ตุ๊เจ้าก็มีปัญหาเอง บางทีก็ศรัทธามีปัญหา ก็เพราะอะหยัง เพราะว่ามันบ่หันหน้าเข้าหากั๋น มาปรึกษากั๋น ในเมื่อเฮามีวัด แต่ละหมู่บ้านมันต้องมีวัด มีวัดเป๋นของตั๋วเอง อย่างน้อยเป๋นหลัก เป๋นหลัก เป๋นศูนย์ก๋าง เป๋นหัวใจ๋ของหมู่บ้าน จะไปป่อยวัดร้าง เวลาเฮามีตุ๊เจ้า ขึ้นไปคุย ไปด่า ไปว่า ไปหาเรื่องเปิ้น ตุ๊เจ้าอยู่บ่ได้ ใผมาก็อยู่บ่ได้ ก็คุยเปิ้น มันก็ก๋ายเป๋นวัดร้างไป แล้วใผจะมาเฝ้าสมบัติพระศาสนา แล้วเงินใผเป๋นคนสร้าง ก็เงินศรัทธาญาติโยม สร้างกั๋นขึ้นมาแล้ว ปู่ย่าต๋ายายเป๋นคนสร้างเอาไว้ เอาไว้หื้อเป๋นหัวใจ๋ของหมู่บ้าน พอมีตุ๊เจ้าพระเณรมาอยู่ แต่เฮามาทำลาย เฮามาคุยเปิ้น บ่ได้ดั่งใจ๋โตเก่า บางทีก็เจ้าอาวาส มีแต่เจ้าอาวาสอยู่นอกวัดนี่ ในวัดนี่เป๋นหุ่นเชิดนี่ ประเภทนี้ก็มี หลายตี้หลายตาง คือหน้าตี้ของเจ้าอาวาสก็คือดูแลภายในวัด จะไปก้าวก่ายตังนอกก็บ่ได้ และคนตังนอกจะมาก้าวก่ายเหนือกว่าเจ้าอาวาสในวัดก็บ่ได้ มันเป๋นนิติบุคคล เพราะฉะนั้นเฮาต้องถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น วัดบ้านโฮงเฮียนราชก๋าน มันต้องถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น จะไปแข็งกระด้าง จะไปเอาดั่งใจ๋โตเก่า จะหื้อมันถูกใจ๋โตเก่าหมด บางคนก็จาวบ้านใหญ่ เจ้าอาวาส บางตี้ เนี่ยมันเป๋นอย่างเนี้ย ชิงดีชิงเด่นกั๋น มันก็เลยเกิดปัญหา เพราะบ่มีตุ๊เจ้า ตึงวันนี้สังเกตผ่อ แต่ละวัดตุ๊เจ้าต๋นเดียว บางวัดก็มี มีแต่เณร บางวัดบ่มีเลย มันเป๋นอย่างอี้ สังเกตเพราะอะหยัง เฮาก็มาลองมาพิจารณา มาปรับปรุง มาปรับทัศนคติกั๋นหื้อใหม่ จะไปหันฮ้ายดูฮ้าย บางคนก็ฟังข่าวตุ๊เจ้าหลายอย่าง มีตึงดีตึงฮ้าย ไอ้ดีนั้นส่วนน้อยตี้เขาจะเอามาออก ไอ้บ่ดีนั่นน่ะ มันตึงประโคมข่าวก็โลโลโล ไอ้คนฟังก็ฟัง เสพข่าวฟังมาแล้วก็ ใจ๊หูฟังอย่างเดียว เกิดความเบื่อหน่าย อันนั้นมันเป๋นบุคคล แต่ละบุคคลมันบ่เหมือนกั๋น คนเฮา อย่าว่าแต่ตุ๊เจ้าพระเณร แม้แต่ศรัทธาญาติโยม ลูกป้อเดียวแม่เดียว นิสัยยังบ่เหมือนกั๋น มันต่างจิตต่างใจ๋ นานาจิตตัง เฮาจะไปเหมารวมบ่ได้ ไอ้ปฏิบัติดีปฏิบัติชอบก็มี แต่เฮาบ่ฮู้ เพราะมันบ่เป๋นข่าว แต่ประเภทตี้ว่าเปิ้นบ่ดีเนี่ย เปิ้นประโคมข่าว เพราะข่าวมันขายดี คนสนใจ๋ แล้วทีนี้ไอ้คนฟัง ไอ้คนเสพข่าวก็ต้องค่อยโตย มันก็เลยเป๋นเรื่องเป๋นราว เฮาต้องพยายาม วัดของเฮา เฮาต้องดูแล จ้วยกั๋นดูแล บ่มีใผเป๋นเจ้าของ เจ้าอาวาสก็ ตุ๊เจ้าพระเณรมีหน้าตี้ไปเฝ้าหื้อ ไปเฝ้าวัดหื้อ บ่หื้อมันวัดหมอง บ่หื้อวัดเป๋นวัดร้าง เฝ้าสมบัติพระศาสนาหื้อ และศรัทธาญาติโยมก็มีหน้าตี้คอยดูแล คอยอุปัฏฐากอุปถัมภ์ ส่งข้าวส่งน้ำ ก็มีตุ๊เจ้า เฮานี่แหละ มันก็ตกเวรกั๋นนั่นแหละ ไปนอนเฝ้า หล้าต๋ามหล้า เออ ขี้คร้าน เอาไปเอามา บ่มีใผเฝ้า ก็ก๋ายเป๋นวัดร้าง ปล่อยหื้อหญ้า นกหื้อหนูหื้อแมวหื้อหมา หื้อไก่เข้าไปอยู่กั๋นเต๋ม งูเงี้ยวเขี้ยวขอเต๋มไปหมด แล้วปู่ย่าต๋ายายของเฮา ตี้เปิ้นได้จ้วยกั๋นสร้างกั๋นฮิตกั๋นหากั๋นทำมา เปิ้นจะกึ๊ดอย่างใด เนี่ยเฮาต้องกึ๊ด บรรพบุรุษเฮาสร้างขึ้นไว้ เอาไว้หื้อลูกหื้อหลานสืบต่อ แต่ลูกหลานมาทำลายสมบัติของปู่ย่าต๋ายาย ของบรรพบุรุษ เต้ากับเฮาเนรคุณเปิ้น เพราะฉะนั้นใผตี้มีตุ๊เจ้าพระเณรอยู่จงภูมิใจ๋ในแต่ละวัด เพราะบ่าเดี่ยวนี้จะหาโบสถ์แต่ละตี้นี่ โบสถ์ใหญ่ โบสถ์นะมันมี แต่โบสถ์อยู่ได้บ่เมิน เต็มตี้ก็พรรษาสองพรรษามันก็สึกลาสิกขากั๋นไปหมดแล้ว ยิ่งโบสถ์ภาคฤดูร้อนก็แค่ 5 วัน 7 วัน ก็สึกออกไปนี่ มีใผจะมาโบสถ์ตี้ว่าอยู่ยาวนานศึกษาพระธรรมวินัยบ่มี มีส่วนน้อยเลย แต่นะ ศรัทธาญาติโยมตังหลาย ตึงวันนี้ ลองมาสังเกตผ่อ เนี่ยก็ฝากหื้อศรัทธาญาติโยมกั๋นไว้ว่า เป๋นตุ๊เจ้าบ่ใจ้ว่าจะสบาย หน้าตี้ใผก็หน้าตี้มัน ยิ่งตุ๊เจ้าตึงวันนี้ก็ต้องทำหน้าตี้ตุ๊เจ้าหื้อดีตี้สุด ฝากไว้เป๋นข้อคิดกั๋น เอาละ ศรัทธาญาติโยมตังหลาย ดำเนินรายก๋านมา 2 ชั่วโมงเต็มๆ เหลือเวลาหน่อยนึ่งก็เอาไว้ติดต๋ามรับตวยกั๋นไป วันเสาร์หน้า ก่อนว่ามีก๋านมีงานตี้ไหน เฮาก็จะได้มาอู้มาเอย มาตักมาตายกั๋นแหม ก็เป๋นแฟนรายก๋าน ติดต๋ามรายก๋านกั๋นไปเรื่อยๆ เนาะ สุดท้ายนี้ก็จะปั๋นปอนหื้อศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไร่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ขอเจริญปอน